بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين. މި ނޫސްވެރިންގެ ބައްދަލުވުމަށް ވަޑައިގެންނެވި ހުރިހާ ބޭފުޅުންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. މިޑްލް އީސްޓް މިހާރު މި ހިނގަމުންދާ ހަމަނުޖެހުންތަކުގަ މި ކްރައިސިސްގަ އަޅުގަނޑުމެން ރާއްޖެ ދިމާވާ ކަންތައްތައް މިޓިގޭޓްކޮށް އަދި ކަންތައްތައް ހައްލުކުރުމަށްޓަކާ ސަރުކާރުގެ ފަރާތުން އަވަސް ހަރުދަނާ ފިޔަވަޅުތަކެއް އެޅުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ އުފައްދަވާފައިވާ ކޮމިޓީއެއް މި އަޅުގަނޑު ހީވަނީ ހުރިހާ ބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ. އެގޮތުން އަޅުގަނޑުމެން ކޮންމެ ހަފްތާއަކު ބާއްވަމުން އަންނަ ޕްރެސް ބްރީފިން މި ހަފްތާގަ އަޅުގަނޑުމެން ކުޑަކޮށް ތަފާތުކޮށް ގެންދަން ވެސް ވިސްނާފަ މިއޮތީ، ބައެއް ކަހަލަ ސްލައިޑްތައް ވެސް އަޅުގަނޑުމެން އެހެން ކޮންމެ ދުވަހަކު ވެސް އައިސް އަޅުގަނޑުމެން ވާހަކަ ދައްކާލާފަ އެކަމް މިއަދު ހިތަށް އެރީ ކުޑަކޮށް އިންޓަރެކްޓިވްކޮށް އަޅުގަނޑުމެންނަށް ގެންދެވޭނެ ގޮތަކަށް މިދެންނެވި ކުޑަކޮށް ޕްރެޒެންޓޭޝަނެއް ގޮތަށް ގެންގޮސް އަދި ފަހުން ތިބޭފުޅުންނަށް ސުވާލު ހަމަ ކުރުމުގެ ފުރުސަތު އަރުވާނަން. އަޅުގަނޑު ބަލާނަން ގާތްގަނޑަކަށް 15 ވަރަކަށް މިނިޓް ތެރޭގަ މި ޕްރެޒެންޓޭޝަން ނިންމާލެވޭތޯ. އެހެންވީމަ އަޅުގަނޑުމެން ސްޓާޓް ކުރާނަން. އަދި އަޅުގަނޑުމެން އެންމެ ފުރަތަމަ އަނަސް މި ބަލާލާފަ މިއޮތީ ތެލުގެ އަގަށް މިއައި ބަދަލުތައް އިނގޭތޯ. މިދިޔަ ދުވަސްތައް ތެރޭގަ އަޅުގަނޑުމެން ތިބޭފުޅުން ފެނިވަޑައިގަންނަވާނެ ނޫސްތަކުން ވެސް އަދި ހާއްސަކޮށް ނޫސްވެރިން ވީމަ، އަދި މި ތެލުގެ އަގަށް ބޮޑެތި ބަދަލުތަކެއް އައި. އެކަމަކު އަޅުގަނޑުމެންނަށް މި ބެންޗްމާކްކޮށް އަބަދުވެސް މި ބެލެނީ ބްރެންޓް ކުރޫޑުގެ އަގު. އެކަމަކު އަޅުގަނޑުމެން މި ސާފުކުރި ތެޔޮ، ރިފައިންޑް ތެލުގެ އަގުތަކަށް އަޅުގަނޑުމެންނަށް އަދި ބަލާލެވިފަކެއް ނެތް. އެހެންވީމަ ހިތަށް އެރީ އަޅުގަނޑުމެން މިއަދު ގެ ޕްރެޒެންޓޭޝަންގަ ކޮންމެސް ވަރަކަށް މިއަށް އަލި އަޅުވާލާނަމޭ. މި ގާތްގަނޑަކަށް އަޅުގަނޑުމެން މި ޕްރެޒެންޓޭޝަން މަސައްކަތް ކުރަމުން ދިޔައިރު އިއްޔެގެ ކުރި އަޅުގަނޑު ހީވަނީ އަނެއް ފްރައިޑޭގަ ވަރަށް ބޮޑު ތަނުން އަނެއް ތެލުގެ އަގު ދަށަށް ދިޔަ. އެއީ ހަނގުރާމައިގަ އޭރު ބަދަލާއެކުގަ ބައެއް ދެފަރާތުން ނެރުނު ބައެއް ސްޓޭޓްމަންޓްތަކާ އަދި ދޫދިނުމުގެ ކަންތައް ފެނުނީމަ އަޅުގަނޑު ހީވަނީ. އެކަމަކު އެއާ އެކުވެސް އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވުނު އޭގެ ކުރީ ދެ ދުވަހާ އެއްވަރަށް ގާތްގަނޑަކަށް ތެލުގެ އަގު ޑީސަލް ވެސް އަދި ޕެޓްރޯލް ވެސް އަދި ޖެޓް ފިއުލް ވެސް ހިފެހެއްޓިފަ ހުރި. އެކަމަކު މީގަ އަޅުގަނޑުމެން ފާހަގަކޮށްލަން ބޭނުންވާ ޕޮއިންޓަކީ މި ސާފު ނުކުރާ ތެލުގެ އަގު ދަށްވި ކަމުގަ ވެސް ސާފު ކުރި ތެލުގެ އަގު އެހާ އަވަހަށް ދަށް ނުވެދާނެ، ކުރީގަ ހުރި ލެވެލްއަށް ނޫނީ އެއާ ކައިރި ލެވެލްއަކަށް ވެސް. އެހެން މި ދަންނަވާ ވާހަކަޔަކީ މީގަ ތެޔޮ ސާފުކުރާ ކާރުހާނާތަކަށް ވެސް ގެއްލުން ލިބިފަ އެބަހުރި، ސްޓޯރޭޖަށް ވެސް ގެއްލުން ލިބިފަ އެބަހުރި. އަދި މިހާރު ތެޔޮ މަދުވެފަ ހުރި ހިސާބުތަކަށް ތެޔޮ ދާން ވެސް ވަރަށް ޓައިމް ނަގާނެ. އެހެންވީމަ އައިސް އެއްކޮށްކަމަށް އަޅުގަނޑު މި ބަލަނީ. އެކަމު ރާއްޖޭގެ އަޅުގަނޑުމެންގެ ޓީމުންނާ ރައީސުލްޖުމްހޫރިއްޔާގެ ފޯކަސް މިހާރު މިއޮތީ ހަމަ ހުއްޓުމެއް ނެތި ތެޔޮ ލިބޭނެ ގޮތް. އަޅުގަނޑު ހީވަނީ މިހާރު އެއްވެސް ބޭފުޅަކު އެކަމާ ސުވާލެއް ނުކުރައްވާ. އަޅުގަނޑުމެންނަށް އަންނަ ސުވާލުތަކުގެ ބޮޑަށް އަގު، އަގަކީ ދެން އަޅުގަނޑުމެންނަށް ސީދާ ކޮންޓްރޯލް ކުރެވޭނެ އެއްޗެއް ނޫންވީމަ، އެ އަގުތަކުގެ ތަފާތު އަންނާނެ ކަމަށް އަޅުގަނޑުމެން އެންމެންވެސް ގަބޫލު ކުރާނެ. އަދި ތެލުގެ އަގާ އެކުގަ ތަކެތީގެ އަގަށް ވެސް އެބަ ބަދަލު އާދޭ ދުނިޔޭގެ މާކެޓުގަ. އެކަމު އަޅުގަނޑުމެން ވަރަށް ގިނަ މަސައްކަތްތަކެއް ހުންނާނީ ކޮށްފަ މި އަގުތައް ވެސް ހިފެހެއްޓުމަށްޓަކާ. އަޅުގަނޑު ހީވަނީ އަޅުގަނޑުގެ މިނިސްޓަރ ސައީދު ވެސް އަދި ފަހުން އެބަޔަށް އަލިއަޅުވާލައްވާނެ. ދެން ހަމަ މި ޝިޕްމަންޓްތައް ކުރިޔަށް ހުރި ޝިޕްމަންޓްތައް ތެރޭގަ އަޅުގަނޑުމެން 18 އޭޕްރީލްގަ އެބައުޅޭ 18,000 މެޓްރިކް ޓަނުގެ ޕެޓްރޯލާ އަދި 5,400 މެޓްރިކް ޓަނުގެ ޔޫއެލްޖީ އަދި ހަމަ އެއާއެކު މި 24 ވަނަ ދުވަހު އެބައޮތް އަނެއްކާވެސް 25,000 މެޓްރިކް ޓަނުގެ ތެޔޮ އެބަ އާދޭ. ހަމަ ޖެޓް ފިއުލް ވެސް ހަމަ އެއާއެކު އެބަ އާދޭ. އެހެންވީމަ އަޅުގަނޑު 28 ވަނަ ދުވަހު އެބަ އާދޭ. އެހެންވީމަ ތެލުގެ ގެނައުމުގެ އެއްވެސް ދަތިކަމެއް ނެތް. އަޅުގަނޑުމެން ސްޓޮކް ކުރުމަށްޓަކާ އަޅުގަނޑު ކުރިން ވެސް މި ބައްދަލުވުމުގަ ދެންނެވިހެން މެދުތެރެއިން އަޅުގަނޑުމެން އާންމުކޮށް އޮމާނުން ގަންނަމުން އައި ކަމުގަ ވިޔަސް ހަނގުރާމައިގެ އަންސާޓަނިޓީ ހައިވެގެން ދިޔައިރު އަޅުގަނޑުމެން ސްޕޮޓުން ވެސް ހުންނާނީ މި ސިންގަޕޯރުން ވެސް ޝިޕްމަންޓު ގެނެސް. އެހެންވީމަ ރައްޔިތުންނަށް ތެޔޮ ލިބުމުގަ އަދި ރާއްޖޭގެ އެހެން ވިޔަފާރިތަކަށް ވެސް ތެޔޮ ލިބުމުގަ ދަތިތަކެއް ނެތި އަޅުގަނޑުމެން ހުންނާނީ ތެޔޮ ލިބޭނެ ގޮތް އިރާދަކުރެއްވިޔާ ރާވާފަ. ހަމަ އެއާއެކުގަ ބައެއް އިންޑަސްޓްރީތަކަށް މާބޮޑަށް އުނދަގޫވެދާނެތީވެ، ރައީސް ފާހަގަކުރެއްވި ބައެއް އިންޑަސްޓްރީތައް އަޅުގަނޑުމެން ހުންނާނީ އެއަށް ތެލުގެ އަގު ބޮޑުވީމަވެސް އިންސިއުލޭޓް ކޮށްގެން އަޅުގަނޑުމެން އެ ސަބްސިޑައިޒް ކޮށްގެން ކޮންމެސް ވަރަކަށް ހިފަހައްޓާފައި. މި މިސާލަކަށް މަސްވެރިކަމަށް ދިޔުން ހުއްޓާލާފި ކަމަށް ވެއްޖެ އޭގެ ގެއްލުން މާ ބޮޑަށް ބޮޑުވާނެ. މި ސަރކިއުލަރ ފްލޯ ހުއްޓުމުގެ އިތުރުން އަދި އަޅުގަނޑުމެންނަށް ލިބެން އޮތް ފޮރިން ކަރަންސީ ވެސް މަދުވާނެ. ރަމަޟާން މަސް ނިމިގެން އައިއިރުގަ މަސްވެރިކަން ވަރަށް ބޮޑަށް ދަށްވެފަ އޮތީ. އެކަމަކު އަޅުގަނޑުމެން އޭރު ރައީސް ނެންގެވި ޑިސިޝަނަކީ ތެލުގެ އަގަށް ބަދަލު ނުގެނެސް މަސްވެރިންނަށް މަހަށް ދެވޭނެ ގޮތެއް ރާވައިގެންނޭ މިކަމުން އަޅުގަނޑުމެންނަށް ނުކުމެވޭނެ. އަޅުގަނޑުގެ މިނިސްޓަރ ޝިޔާމް ވެސް މި ބަޔަށް އަދި ފަހުން އަލިއަޅުވާލައްވާނެ. ދެން އަޅުގަނޑުމެން މި އަގުގަ، ތަކެތީގެ އަގާ އަދި މިކަންކަން ކޮންޓްރޯލް ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ރައްޔިތުންނަށް ހަމަ އަގުގަ ނޫން ކަމަށް ވެއްޖިއްޔާ، އިންޓަރނޭޝަނަލް މާކެޓުގެ އެންމެ ރަނގަޅަށް އަގު ލިބޭނެ ގޮތަށް ބެހެއްޓުމަށްޓަކާ ފޮރިން ކަރަންސީ ވެސް އެވޭލަބަލް ކުރިން ހަމަ މި އެމްއެމްއޭއާ ބެންކް އޮފް މޯލްޑިވްސްއާ ގުޅިގެން. އެގޮތުން އަޅުގަނޑު ހީވަނީ ކުއާޓާ 1 2025އާ ކުއާޓާ 1 2026އާ އަޅާ ބަލާލާއިރުގަ، އެ ކުއާޓާގަ ވިއްކުނު ޑޮލަރުގެ އަދަދަށް ބަލާއިރުގަ، އެއީ ހަނދުމަފުޅު ހުންނާނެ މިދިޔަ އަހަރު ފަހުކޮޅު ރައީސް މި ގެންނެވި ބަދަލާ އެކުގަ އެވޭލަބަލް ޑޮލަރު ރައްޔިތުންނަށާ އަދި ރައްޔިތުންނަށް އޭގެ ފައިދާވާނެ ގޮތަށް ޑިސްޓްރިބިއުޓް ކުރެވޭނެ މެކޭނިޒަމް އެސްޓެބްލިޝް ކުރުމަށްޓަކާ ކުރެވުނު މަސައްކަތްތަކުގެ ތެރެއިން އެވަރޭޖުކޮށް މި ކުއާޓާގަ ގާތްގަނޑަކަށް ހުރި ތަފާތުތައް އެހެރީ ފެންނަން އަޅުގަނޑުމެން ބެންކް އޮފް މޯލްޑިވްސް މެދުވެރިކޮށް އޭގެ ތެރޭގަ ބެންކް އޮފް މޯލްޑިވްސްގެ އިންޓާނަލީ އެބޭފުޅުންގެ ފައިސާ، އެބޭފުޅުންގެ ޖެނެރޭޓް ކުރާ ރެވެނިއުއާ އަދި އޭގެ އިތުރުން އަޅުގަނޑުމެން އިންޓަވެންޝަން ސަރުކާރު ފަރާތުން އެމްއެމްއޭ މެދުވެރިކޮށް ދޫކުރި ފައިސާއާ އެކުގަ ހުރި އެވަރޭޖްތައް އެހެރީ 2025ގަ މިސާލަކަށް 5.6 މިލިއަން ޑޮލަރު އެވަރޭޖްކޮށް ފޮރިން ކަރަންސީ ބިޒްނަސަސްއަށް ވިއްކުންއިރުގަ، ޓީޓީ ޕޭމަންޓްސް ހެދުމަށްޓަކާ ވިއްކުންއިރުގަ، މި އަހަރުގެ މި ކުއާޓާގަ އަޅުމެން 106 މިލިއަން ޑޮލަރު އެބައޮތް ދޫކޮށްފަ. އަދި ކާޑު ސެޓްލްމަންޓާ އެކަހަލަ ކަންކަމަށް 2025 ވަނަ އަހަރުގަ 26.2 މިލިއަން ޑޮލަރު އެވަރޭޖްކޮށް ފުރަތަމަ ކުއާޓަރުގަ ދޫކުރެވުނުއިރު މިހާރު އަޅުގަނޑުމެން މި އަހަރުގެ 2026 ވަނަ އަހަރުގެ 40 މިލިއަން ޑޮލަރު ދޫކުރެވިފަ އެބަހުރި. މީގެ ނަތީޖާއަކީ އަޅުގަނޑުމެން މިދެންނެވިހެން ޕްރައިސް ޝޮކަކަށް ނުގޮސް، އެކަމަކު އިންޓަރނޭޝަނަލް މާކެޓުގަ މިސާލަކަށް ފްރައިޓަށް އަންނަ ބަދަލު ނޫންކަމަށް ވެއްޖެ، އިންޓަރނޭޝަނަލް މާކެޓްތަކުގެ އާ ބަދަލާ އެއްކޮށް އަޅުގަނޑުމެން ހުންނާނީ ހަމަ މި އެއަށް މި އެންމެ ޝޮކް ކުޑަވާނެ ގޮތަކަށް ބަލާގެން މަސައްކަތްކޮށްފަ. ހަމަ އެއާއެއްކޮށް އަޅުގަނޑުމެން މީކީ މިހާރު އެއްކޮށް އިކޮނޮމީ ހުއްޓިގެނެއް ނޫން މިއުޅެނީ. އެހެންވީމަ ބައެއްފަހަރު އަޅުގަނޑުމެން ބައެއް ބޭފުޅުން އެބަ ވިދާޅުވޭ މިވެނި ކަހަލަ ލުއިތަކެއް ކީއްވެހޭ ނުދެނީ. އަޅުގަނޑުމެން މިހާރު ލުއިދިނުމުގަ މި ބަލާގެން މިއުޅެނީ ބެންކް އޮފް މޯލްޑިވްސްއާ އެއްކޮށް މަޝްވަރާކޮށްގެން، އަދި އެހެން ބޭންކްތަކާވެސް މަޝްވަރާކޮށްގެން ވިޔަފާރިތަކަށް މިވަގުތުން މިވަގުތަށް ހުރި އުނދަގޫތައް ހައްލުކުރުމަށްޓަކާ އެޑިޝަނަލް ވަރކިން ކެޕިޓަލްއާ އަދި އެހެން ހުރި ފައިނޭންސިން ނީޑްސްތަކަށް ފައިސާ ދޫކުރުން. އެގޮތުން މާޗް އޭޕްރީލްގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް މިވަނީ 163 މިލިއަން ރުފިޔާ ދޫކުރެވިފަ. އަދި ހަމަ އެއާއެކު ޓޫރިޒަމް ސެކްޓަރއަށް މިހާރު ޓޯޓަލް 541 މިލިއަންގެ ލޯން ދޫކުރެވިފަ އެބަވޭ. އަދި ހަމަ އެއާއެކު 941 މިލިއަން ރުފިޔާގެ ލޯން މާޗް އޭޕްރީލްގަ ކޮންސްޓްރަކްޝަން އިންޑަސްޓްރީއަށާ އަދި އިތުރު އިންޑިވިޖުއަލްސްއަށް އަޅުގަނޑުމެންނަށް މި ދޫކުރެވިފަ އެބައޮތް. އެހެންވީމަ، މި އިކޮނޮމީ ހުއްޓުނަ ނުދީ، އިކޮނޮމީ މި އަޅުގަނޑުމެންނަށް މި ސަރުކާރު ފަރާތުން އިންޓަވީން ކޮށްގެން ކޮށްދެވެން ހުރި ކަންތައްތައް އަޅުގަނޑުމެންގެ ނެޝަނަލް ބޭންކް މެދުވެރިކޮށް މިދަނީ ކުރަމުން. އެއީ އަޅުގަނޑުގެ ޕްރެޒެންޓޭޝަން މިވަގުތު އޮތް ބައި. ދެން އަޅުގަނޑުގެ މިނިސްޓަރ އޮފް އިކޮނޮމިކް ޑިވެލޮޕްމަންޓް، ޓްރޭޑް، ޓްރާންސްޕޯޓް އެންޑް ޓްރޭޑް ހުށަހަޅުއްވާ ދެއްވާނެ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މިނިސްޓަރ. ގެ ވާހަކަފުޅުގެ ބޮޑަށް އެ ފާހަގަކުރެއްވީ ތެލުގެ އަގަށް މިއަންނަ ބަދަލު. އެއީ ދުނިޔޭގެ ބާޒާރުގަ އަޅުންމެން އިމްޕޯޓް ކުރާ ތެލުގެ އަގަށް އަންނަ ބަދަލުތައް. ދެން އޭގަ މި ވަރަށް ހަމަ ތަފްސީލްކޮށް ދެންމެ ސްކްރީނުން ފެނިވަޑައިގެންނެވި ގްރާފުގަ އެހެރީ ފެންނަ. ދެން އެ މައުލޫމާތުގެ އަލީގަ މިނިސްޓަރ ފާހަގަކުރެއްވި ޕޮއިންޓް ހަމަ އަޅުން ފުރަތަމަ މި ރިޕީޓް ކޮށްލާނަން. މި ސްޓޮކް ހުސްވިޔަ ނުދީ، ދިވެހިރާއްޖޭގަ، ރާއްޖޭގެ ރައްޔިތުންނަށް، ރާއްޖޭގެ އިކޮނޮމީގަ ހަރަކާތްތެރިވާ ސިނާއަތްތަކަށް މި ފިއުލް ނުވަތަ އެނާޖީގެ އިމްޕޯޓްސްގެ ތެރޭގަ މިއަންނަ މި ޑީސަލް، ޕެޓްރޯލް، ޖެޓް ފިއުލް ހުސްވިޔަ ނުދީ މާކެޓުގަ ބެހެއްޓުން ޔަގީންކުރުން އެއީ މި ކޮމިޓީ ފުރަތަމަ ދުވަހު ވެސް ރައީސް އުފެއްދެވި އެންމެ ބޮޑު އެއް މަޤްޞަދު އެއީ. އޭގެ ތެރޭގަ ސްޓޭޕަލް ފުޑް، އެސެންޝިއަލް ފުޑް މި ހުރިހާ އެއްޗެއް ހިމެނޭނެ. ދެން މިނިސްޓަރ ވަރަށް ޑީޓެއިލްކޮށް އެ ވާހަކަ ކިޔާދެއްވައިފި. ދެން އޭގެ އިތުރަށް މި ހާލަތާ ގުޅިގެން މި ރާއްޖޭގެ ފޮރިން އެކްސްޗޭންޖް ރެޖީމްގަ ނުވަތަ ފޮރިން އެކްސްޗޭންޖުގެ ތެރޭގަ މި އުފެދިފަހުރި ބައެއް ނުތަނަވަސްކަމުގެ ތެރެއިން ސަރުކާރާ ހަވާލުވިއިރުގަ ކަންކަން ކުރެއްވި ގޮތް، އޭގެ ހަމަ މި ޝޯޓަން ވާޝަންއަކީ މިވަގުތު ވިޔަފާރިތަކަށް އެ ލުއި ދިނުމުގެ ގޮތުން ޓީޓީ ހަދާދޭ ޕޭމަންޓްތަކާ، މި ހުރިހާ އެއްޗެއް ދެންމެ އަދަދުތައް އެ ވިދާޅުވީ. ދެން އަޅުގަނޑު އޭގެ ތަފްސީލަކަށް ނުއެއް ދާނަން. މިއަދުވެސް އަޅުގަނޑު ހަމަ ރާއްޖޭގެ މިވަގުތު މިސާލަކަށް މި މާޓް ނުވަތަ ސުޕަމާކެޓްސް ހިންގާ ފަރާތްތަކާ އެކުގައި ދާދި ދެންމެވެސް ހަމަ އަޅުގަނޑު ބައްދަލުކުރިން. މިދިޔަ ހަފްތާގަ ރާއްޖޭގެ އިމްޕޯޓަރުންނާ އެއްކޮށް ވެސް ވާހަކަ ދެއްކިން. އަދި ބިޒްނަސް ކައުންސިލްގެ މެމްބަރުންނާ އެއްކޮށް ވެސް ވާހަކަ ދައްކަން. މީގެ ހަމަ މި ހުރިހާ ބޭފުޅުންގެ ވިސްނުންފުޅު ވެސް އަޅުގަނޑުމެން ހޯދައިގެން އަދި ސަރުކާރުގެ ސިޔާސަތުގަ މާލީ ސްޕޭސް ހަމަ ލިބޭނެ އެންމެ ފުޅާ ދާއިރާއެއްގެ މިނިސްޓްރީ އޮފް ފިނޭންސާ އެއްކޮށް ވެސް މަސައްކަތް ކުރެވެމުން މި ދަނީ. އެހެންވީމަ، މިނިސްޓަރ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން އަޅުގަނޑު މީގަ ހަމަ މި ސްލައިޑުގަ ފާހަގަކޮށްލަން މިއުޅެނީ މި ދެންމެ މިނިސްޓަރ ފާހަގަކުރެއްވި ގޮތަށް ޝިޕިން ކޯސްޓަށް އައިސްހުރި ބަދަލުތައް. މިސާލަކަށް 50 ދުވަސް މިހާރު މިދިޔައީ ހަނގުރާމަ ފެށިގެން ކްރައިސިސްއެއްގަ ދާއިރުގަ މި ސްޓްރޭޓް އޮފް ހޯމޫޒް ބަންދުކޮށްފަ އޮތް އޮތުމާ އެއްކޮށް ގާތްގަނޑަކަށް 88% ފުރަތަމަ ދުވަހުން ފެށިގެން، 88%އާ 100%އާ ދެމެދުގެ މި ބްލޮކޭޖެއް އައިއްސަ މިވަނީ. މި އެއްގޮތަކަށް ދަތުރު ނުކުރެވޭ ހަމަ ދުވަސްތައް ވެސް ވަރަށް ބޮޑަށް ގޮއްސަ އޮތް އޮތުމާ އެއްކޮށް، މި އޭގެ މި ދުނިޔޭގެ ބޮޑެތި ޝިޕަރުންނަށް އެ އަންނަ ހުރިހާ ބާޑަންއެއް އޭގެ ތެރޭގަ އިންޝުއަރެންސް ޕްރީމިއަމް އިތުރުވުން، ޝިޕިން ކޯސްޓް އިތުރުވުން، އަދި ޝިޕް އޮޕަރޭޓް ކުރަން ބޭނުންވާ ފިއުލް ވެސް ހަމަ އޭގެ ޒާތުގަ އެތައް ގުނައެއް މައްޗަށް އަރައިގެން ދިޔުން. އަދި މި ހޮރްމޫޒް ކަނޑުއޮޅި ބަންދުކޮށްފައި އޮތުމާ އެއްކޮށް، އެފްރިކާގެ ޓިޕުން އެފްރިކާ ހުރަސްކޮށް، އެފްރިކާގެ ކޮޅުން ކޭޕް ރީރައުޓިން، މި ކޭޕް އޮފް ގުޑް ހޯޕް އެ ދިމާލުން މި ބޯޓްތައް އަޅުގަނޑުމެންނަށް ދަތުރު ކުރާ، ދިވެހިރާއްޖެ ހުރަސްކޮށް ވެސް އެބަދޭ ހަމަ މިސާލަކަށް އީސްޓަށް މި ދަތުރު ކުރާ ބޯޓް ފަހަރު ވެސް އަދި ދާއިރުގަ ބައެއްކަހަލަ މި ބްރޭކް ބަލްކް ކުރުން ކަހަލަ ހަރަކާތްތައް ވެސް ހިނގާނެ. އެ ފަރާތްތައް އެހާ ދިގު ރޫޓެއް ނަގަން ޖެހުނީމަ، މި ކޮންމެސް ހިސާބަކުން ބަންކަ ފިއުލް ވެސް ނަގާނެ. ނެގީމަ، ކުރިން ނުނަގާ ޕްރީމިއަމްތަކެއް ނަގަމުން އެ ގެންދަނީ. އެހެންވީމަ އަޅުގަނޑު ހަމަ އެކަން ފާހަގަކޮށްލަން ބޭނުންވި އެއްކަމަކަށް. ދެން ހަމަ މިއާ އެއްކޮށް މި ފްރައިޓުގެ ކޯސްޓަށް ވެސް ވަރަށް ބޮޑެތި ބަދަލުތަކެއް އައިއްސަ މިހިރީ. އެއީ ހަނގުރާމަ ފެށުންއިރުގަ ގާތްގަނޑަކަށް ފުރަތަމަ މި ފެނިވަޑައިގަންނަވާ ޗާޓުގަ ފެނިވަޑައިގަންނަވާނެ ޕްރީ ކްރައިސިސް، މި މިސާލަކަށް ވަރަށް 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 ކުޑަ އަގެއްގަ، ކުރުކޮށް ދަންނަވާ ކަމަށް ވަންޏާ، ވަރަށް ކުޑަ އަގެއްގަ މި ހަނގުރާމަ ފެށުންއިރުގަ ހުރި ފްރައިޓް ކޯސްޓުތައް މިހާރު ހިނގައްޖެ އެތައް ގުނައެއް ބޮޑުވެގެން އަދި ގޮސް އެއްވަރެއްގަ ހިފެހެއްޓިފަ މި އޮންނަނީ. އެހެންވީމަ، އިންޝުއަރެންސާ، ޝިޕިން ޗާޖަސްއާ އަދި މި ފްރައިޓް ކޯސްޓަށް މިއާ ބަދަލުތަކަކީ އަޅުގަނޑުމެންނަށް ވެސް ހަމަ އަންނާނެ އެޑުވެގެން. އެހެންވީމަ، މިނިސްޓަރ ޒަމީރު ވެސް އެ ފާހަގަކުރެއްވި، ދުނިޔޭގެ ބާޒާރުގަ ތަކެތީގެ އަގު އުފުލިގެންދާ ދިޔުން އެއީ އަޅުގަނޑުމެންނަށް ކޮންޓްރޯލް ކުރެވޭނެ ކަމެއް ނޫންކަން. އެހެން ނަމަވެސް، މީގެން އެއްވެސް ބާވަތެއްގެ މުދަލެއް ދިވެހިރާއްޖޭގަ ލިބުން ނުލިބި ނުދާނެކަން، ލިބެން ހުންނާނެކަން ކަށަވަރު ކުރުން އެއީ އަޅުގަނޑުމެންގެ އެންމެ ބޮޑު މަޤްޞަދަކީ. ދެން މިހާރު ތި ފެނިވަޑައިގަންނަވާ ސްލައިޑުގަ މި ތިން ބާވަތެއްގެ މުދާ، މި އަސާސީ ބާވަތްތަކެއް އަޅުގަނޑުމެން މި ސަރުކާރު ހަމަ ސްޓޭޓް ލެވެލްގަ ހަނޑޫ ހަކުރު ފުށް މި 60 އަހަރު ވެއްޖެ ބަދަލު ނުވެ އޮތް ކަމެއް. އެއީ އެ ދިވެހިރާއްޖޭގެ ރައްޔިތުންގެ އަސާސީ ބާވަތްތަކަކީ ތިން ބާވަތެއް. އެއީ ދެން އޭގެ އިތުރަށް އިތުރު މިވަނީ ސްޓްރެޓެޖިކް ކޮމޯޑިޓީސްގެ ތެރޭގަ މި ކިޔާ އެނާޖީއާ ރިލޭޓެޑް އެއްޗިހި. އެއީ ގޭސް، އެލްޕީޖީ އަދި ޕެޓްރޯލް، ޑީސަލް މިކަހަލަ ބާވަތްތައް. މިކަން ނިމުމަކަށް މި ސަރުކާރު އައިއިރުގަ ހަނގުރާމަ ފެށުމުގެ ކުރިން ވެސް ގެނެއްސަ ރައީސް އޮތީ. އިނގޭތޯ؟ މި ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ އެއާ ކެމްޕޭން ދުވަސްވަރުގެ އަދި ރިޔާސީ އިންތިހާބު ތެރޭގައި ރައްޔިތުންގެ މި ތަކެތީގެ އަގުބޮޑުވުމުގެ މި ވާރުތަވި އެތައް ކަމެއްގެ ތެރޭގަ ފައިސާ ޗާޕް ކުރުމާ އެއްކޮށް އައި ވަރަށް ބޮޑު އިމްޕްލިކޭޝަން މި ތަކެތީގެ އަގުބޮޑުވާން ދިމާވި އެއް މައްސަލަޔަކީ. އިނގޭތޯ؟ އެހެން އޭރުން ފެށިގެން ވަރަށް ބޮޑަށް މި އަސާސީ ބާވަތްތަކެއްގެ ވާހަކަތަކެއް އަބަދުވެސް އައީ ދައްކަމުން. 60 އަހަރު ވީއިރު އަޅުގަނޑު މި ދެންނެވި ހަނޑޫ ހަކުރު ފުށް މިއީ އަސާސީ ތިން މުދަލަކީ. އެހެންނަމަވެސް، ސީދާ ރައީސްގެ އިނިޝިއޭޓިވް ރައީސް އަޅުގަނޑަށް ހަމަ މި އެންގެވީ، ރައީސް ބޭނުންފުޅޭ މިކަން ވެގެން ދިޔަ ގޮތް. އިނގޭތޯ، 10 ބާވަތުގެ ތަރުކާރީއާ، 10 ބާވަތުގެ މޭވާ އަދި އިތުރު ތިން ބާވަތެއްގެ ކާނާޔާ އެކުގެ ޖުމްލަ 26 ބާވަތެއް އަސާސީ ބާވަތްތަކުގެ ތެރޭގަ ކެޓަގަރައިޒް ކޮށްގެން ނިންމަން ކެބިނެޓުން ފާސްކުރަން. ދެން ކެބިނެޓަށް ހަމަ އެ މަޝްވަރާގެ އަލީގަ އަސާސީ 26 ބާވަތެއް މިއޮތީ ފާސްކުރެވިފަ. އިނގޭތޯ، އެ އަސާސީ 26 ބާވަތަކީ ސަރުކާރުން އަގު މެނޭޖް ކުރާނެ، މި ސްޓެބިލައިޒް ކުރާނެ ނުވަތަ އިންޓަވީން ކުރާނެ ބާވަތްތައް އެއީ. އިނގޭތޯ، މިސާލަކަށް ބާޒާރުގެ އޭގެން އެއްވެސް ބާވަތެއްގެ އަގު އުފުލިގެން ދާކަމަށް ވަންޏާ، ސަރުކާރުގެ މި ސްޓެބިލައިޒް ކުރާ މި ވެހިކަލްއަކަށް އަޅުގަނޑުމެން މި ބޭނުން ކުރަނީ އެސްޓީއޯ. އެސްޓީއޯ އުފެއްދި މަގްސަދަކީ ވެސް އެއީ 1980ގެ ތެރޭގަވެސް އަދި އޭގެ ކުރީގަވެސް އަދި އޭގެ ކުރީގަވެސް 60ކަށް އަހަރު ވެގެން އައިރުގަ ހަމަ މި ބޮޑު ސްޓޯރު ހެދި ހިސާބުން ފެށިގެން ވެސް ސްޓޭޓް ޓްރޭޑިން އޯގަނައިޒޭޝަން އެކި ނަންނަމުގަ ބަދަލުވެގެން އައިސް ހުރިއިރުގަ މައިގަނޑު މަގްސަދަކީ ރައްޔިތުންގެ އަސާސީ ކާބޯތަކެތި ލިބޭނެކަން ކަށަވަރު ކުރުން. އެހެންވީމަ، ދުވަހާ ވަގުތާ މި އެކަން ކުރަމުން އައި ގޮތް ބަދަލުވިޔަސް، އެކަން ކުރަން އުފެއްދި މަގްސަދު އޮތީ އެއްގޮތަކަށް. އެހެންވީމަ، އޭގެ ތެރޭގަ ކުރިން ތިން ބާވަތެއް އޮތުން ރައީސް ޑޮކްޓަރ މުއިއްޒު އެވަނީ 26 ބާވަތަކަށް ބަދަލު ކުރައްވާފަ. އެހެންވީމަ، އެ 26 ބާވަތް ލިބޭނެކަން ކަށަވަރު ކުރުމޭ އަޅުގަނޑުމެންގެ. އެއީ މާނަޔަކީ، ގެއެއްގަ އާއިލާއެއް އުޅޭ އިރުގަ ހަމައެކަނި ހަނޑޫ ހަކުރު ފުށް ބޭނުންކޮށްލައިގެން އުޅުމުގެ އެ ވިސްނުމެއް ނޫނޭ. 10 ބާވަތެއްގެ ތަރުކާރީ، 10 ބާވަތެއްގެ މޭވާ އަދި އިތުރު ތިން ބާވަތެއްގެ ކާނާ، އެއީ ކުކުޅު ބިސް، މުގު، ކާށި، މި ތިން ބާވަތްވެސް ލާފަ އަގު މި މެނޭޖް މި ކުރަނީ، އިންޓަވީން ކުރަނީ، ސަރުކާރުން އިންޓަވީން ކުރަނީ. އެއީ ދިވެހި ރައްޔިތުންނަށް މި މެނޭޖް ކުރުމުގަ އަޅުގަނޑުމެންނަށް ވިސްނޭ އެންމެ ރަނގަޅު އެއްގޮތް. އެހެން ވެގެން ކުރި މި ނިމިދިޔަ ދެ ރަމްޟާން މަސްވެސް، ތިން ރަމްޟާން މަސްވެސް އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންނަށް މެނޭޖް ކުރެވިގެން މިދިޔައީ ކުރީ އޭގެ ކުރީ ރަމްޟާން މަސްތަކާ ހިލާފަށް. އިނގޭތޯ؟ ދެން އޭގެ އިތުރަށް ސްކްރީނުން ފެނިވަޑައިގަންނަވާނެ 164 ބާވަތެއްގެ މުދާ. އިނގޭތޯ؟ 164 ބާވަތުގެ މުދަލަކީ ހަމަ ކޮންމެ ދުވަހަކު މާކެޓްސްއާ އެއްކޮށް، އިމްޕޯޓަރުންނާ އެއްކޮށް، މި ހޯލްސޭލް ރީޓެއިލާސްއާ އެއްކޮށް، މިނިސްޓްރީ އޮފް އިކޮނޮމިކް ޑިވެލޮޕްމަންޓް ޓްރޭޑް، ޓްރާންސްޕޯޓް އެންޑް ޓްރޭޑް އަދި އެސްޓީއޯއާ އެކުގަ މުޅި މާކެޓުގަ އަޅުގަނޑުމެން ރޭންޑަމްކޮށް ހަމަ އައިޓަމްތަކުގެ ސާމްޕަލް ބެލިގެން އަގުތައް ބެލެމުންދާ ކަންތައްތައް އެއީ. މި ކްރިޓިކަލް ކެޓަގަރީ އަޅުގަނޑުމެން މި ކިޔަނީ 164 ބާވަތަކަށް. އެއީ 26 ބާވަތުގެ އެސެންޝަލް އައިޓަމްސްއާ 164 ބާވަތުގެ ކްރިޓިކަލް އައިޓަމްސްއާ. މީގެން އައިޓަމެއްގެ ތެރޭގަ މިސާލަކަށް އެއްދުވަހު އައިސްފާނެ މިލްކް މިއަދު މި އަގުބޮޑު ވެއްޖެ، މި ބާވަތެއްގެ މިލްކް އިނގޭތޯ. އަޅުގަނޑު އަބަދުވެސް ދަންނަވާ ވާހަކައެއް މިސާލަކަށް މާކެޓް ކުރައްވާ ބޭފުޅުންގެ ވަރަށް ސްޓްރޯންގް މާކެޓިން ކެމްޕޭންތައް ގެންދަވާ. އެ ގެންދާނެ ވިޔަފާރި ކުރާ ގޮތުގަ އެކަން ވާނީ ވެސް އެހެން. ވަކި ބާވަތެއްގެ މިލްކެއްގެ އިނދެދާނެ ޕަބްލިކް ޕަރސެޕްޝަންގަ ވަރަށް ވަރުގަދަ ބްރޭންޑެއް ކްރިއޭޓް ވެފަ. އެ މިލްކް ހުސްވިޔަސް އެ ބްރޭންޑުގެ މިލްކް ހުސްވުމަކީ އަދި މިލްކް ހުސްވުމެއް ނޫން. އެހެން ނަމަވެސް، އެ ވަކި ސްޕެސިފިކް ބްރޭންޑެއް ހުސްވިޔަސް އަޅުގަނޑުމެން ހުންނާނެ ބައެއް ކޮންޓޭނާތައް ދުރުކޮށްފަ، ކޮންޓޭނާތައް އެމްޕީއެލްގެ އެހީތެރިކަމާއެކު ގެނެސް ބާލާފަ. އިނގޭތޯ؟ ހަމަ މިގޮތް އޮތީ މި މިސާލަކަށް މި ދާދި ފަހުން ހަމަ އަޅުގަނޑު މި މީޑިއާގަވެސް ދެންނެވިން ބައެއް ބާވަތްތަކުގެ މުދާ މީގެ މި ކެޓަގަރީގެ ތެރެއިން ހުސްވީމަ، ނުވަތަ ވަކި ބްރޭންޑެއް ހުސްވީމަ، މި ހުންނާނެ ބޯޓުފަހަރު ކޮންޓޭނާތަކުން ސްޕޭސް ހޯދައިގެން އަޅުގަނޑުމެން އެމްޕީއެލްގެ އެވޭލަބަލް ކެޕޭސިޓީ ބޭނުންކޮށްގެން ކްލިއާ ކޮށްފަ. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑުގެ ޕޮއިންޓަކީ މީގަ މި 164 ބާވަތްވެސް މިދަނީ ހަމަ ޑެއިލީ މާކެޓާ އެއްކޮށް އަޅުގަނޑުމެން ބެލެމުން. މީގެ ނަތީޖާވެސް ވަރަށް ރަނގަޅު. މި ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ ސްލައިޑުގެ ކަނާތް ފަރާތުން. އިނގޭތޯ؟ މިސާލަކަށް މި 2026އާ 2025އާ އަޅުގަނޑު މިތިބީ 2026ގަ މިހާރު. 2026އާ 2025އާ އަޅާ ބަލާއިރުގަ މި ގާތްގަނޑަކަށް 4.54%ގަ އެސެންޝަލް ކޮމޯޑިޓީ ޕްރައިސް އިންޑެކްސްގަ އަގުތައް ހުރީ. އިނގޭތޯ؟ މީ ހަމަ މޯލްޑިވްސް ސްޓެޓިސްޓިކަލް ބިއުރޯއިން ހަމަ މި އަދި މި މާކެޓްސްއާ އެއްކޮށް ހަމަ މި ވަރަށް ރަނގަޅަށް ކްލޯސްލީ ބެލެމުން އަންނަ މުދަލުގެ އަގުތައް ހުރި މިންވަރު. އެއީ އޭގެ ކުރީ އަހަރާ އަޅާ ބަލާއިރު. އިނގޭތޯ؟ 4.54%ގަ ހުރީ ފުޑް އެންޑް ބެވަރޭޖްގެ ތެރޭގަ މި ހިމެނޭ މި ކެޓަގަރީ، ކާބޯތަކެތީގެ ކެޓަގަރީގަ 4.98 ހުރީ. ފެނިވަޑައިގަންނަވާނެ އެންމެ ތިރީގަ މީނދަ ބާގަ. އިނގޭތޯ؟ މާޗް 2025އާ 2026 ފުރަތަމަ ފަހަރަށް އެސެންޝަލް ކޮމޯޑިޓީ ޕްރައިސް އިންޑެކްސްއެއް ހެދިގެން އަޅުގަނޑުމެން މިދެންނެވި މޮޑެލްގަ 26 ބާވަތަކާ 164 ބާވަތެއް ބެލެމުން އައުމާ އެއްކޮށް، އަޅުގަނޑުމެންނަށް މީދީ މީގެ މިހާރު މާކެޓުގަ ހުރި އަދަދުތައް. އަޅުގަނޑުމެންގެ ހުރިހާ ހިސާބަކުން ވެސް މި ދައްކަނީ 1.33%ގެ ވޭރިއޭޝަނެއް މި އުޅެނީ. އިނގޭތޯ؟ އެއީ މި އެސެންޝަލް ކޮމޮޑިޓީ ޕްރައިސް އިންޑެކްސްގެ މިވަގުތުގެ މި ޕަބްލިޝްޑް ހަމަ މޯލްޑިވްސް ސްޓެޓިސްޓިކަލް ބިއުރޯއިން ޕަބްލިޝް ކޮށްފަ ހުރި ޑޭޓާ އަޅުގަނޑު މި ދަންނަވަނީ. އެފްއެންޑްބީގެ މުޅިން ޕްލަސް 48%. އެހެންވީމަ، އޭގެ ކުރީ އަހަރާ ބަލާއިރު އިންފްލޭޝަން ޕްރެޝަ ހުރި ވަރަކަށް ނޫން މިދެންނެވި އެސެންޝަލް ޕްރައިސް ކޮމޮޑިޓީ އިންޑެކްސްގަ މިއުޅެނީކީ އެސެންޝަލް އައިޓަމްސްތައް. މީތި އޮޅުވާނުލައްވާތި، އެސެންޝަލް އައިޓަމްސްތައް. އިނގޭތޯ؟ އެހެނެއް ނޫން، މާކެޓުގަ އޯވަރޯލްކޮށް ހުރިހާ އެއްޗެއް ބަލާފިކަމަށް ވަންޏާ އާދެ، އުޅޭނެ އަގުގެ އިންފްލޭޝަނަރީ ޕްރެޝަ ބައެއް އައިޓަމްތަކުގަ. އެކަމު މިދަންނަވާހެން ހަނޑޫ ހަކުރު ފުށުގެ ބަދަލުގަ 26 ބާވަތަކަށް ސީދާ ސަރުކާރު އިންޓަވީން ކޮށްގެން މި މަސައްކަތް ކުރާތީއޭ މި އަދަދުތައް މިހިރީ މެނޭޖް ކުރެވިފަ. އޭގެ އިތުރަށް 164 ބާވަތެއް މިގެންދަނީ ހަމަ ޑެއިލީ ސްކޭން ކުރެވެމުންނޭ މާކެޓްސްއާ އެއްކޮށް. ދެން މިސާލަކަށް އިމްޕޯޓްސްއަށް ބަލައިފި ކަމަށް ވަންޏާ، މީގެ ހުރިހާ އަހަރަކާ އަޅާ ބަލާއިރު، ހާއްސަކޮށް މިދިޔަ އަހަރާ އަޅާ ބަލާއިރުގަ 19%ގެ އިމްޕޯޓް ކުރިއެރުމެއް، އިމްޕޯޓް އިތުރުވެފަ މިއޮތީ ދިވެހިރާއްޖެއަށް. އިނގޭތޯ؟ އިމްޕޯޓް އިތުރުވިއިރުގަ ރާއްޖޭގެ ޕޮޕިއުލޭޝަން އާބާދީއެއް ސިގްނިފިކަންޓްލީ މައްޗަކަށް ނުދޭ. އާބާދީ ހަމަ އޮތީ އޮތްވަރެއްގަ. ދެން އިތުރު ނުވާ ވާހަކައެއް ނޫން އަޅުގަނޑު މި ދަންނަވަނީކީ. އިނގޭތޯ؟ 19% އިމްޕޯޓް އިތުރުވީ ކީއްވެގެން ބާއޭ؟ އިމްޕޯޓް އިތުރުވުމުގަ އެއްކަމަކީ އައި ފަތުރުވެރިންގެ އަދަދު އިތުރު. ހިނގާ މަޝްރޫއުތައް އިތުރު. ރާއްޖެއަށް އިމްޕޯޓް ކުރާ މަޝްރޫއުތަކަށް އިމްޕޯޓް ކުރާ ކޮމޮޑިޓީސް އިތުރު. އަދި ވަކިން ހާއްސަކޮށް، ސަރުކާރުން ރައީސުލްޖުމްހޫރިއްޔާ ފުރަތަމަ މި ދެ އަހަރުގެ ތެރޭގަ މި ފްރަންޓް ލޯޑް ކުރި ނުވަތަ ޕީއެސްއައިޕީ މުޅި ޕްލެޖުގެ ތެރޭގަ ދިވެހި ކޮންޓްރެކްޓަރުންނަށް މިދިން މި ކޮންޓްރެކްޓް ބޮޑެތި މަޝްރޫއުތައް މީގެ އެއް ރީޒަންއަށް ވާނެ. އިނގޭތޯ؟ އަދި ރަމްޟާން މަސް އައުން. މި ހުރިހާ ކަމަކާ އެއްކޮށް ފުރަތަމަ ކުއާޓާގެ އިމްޕޯޓް 19% އިތުރުވެފަ މިހިރީ. މީ ހަމަ ސީދާ އެވޭލަބަލް ކަސްޓަމްގެ ޑޭޓާ. އިނގޭތޯ؟ 19% އިތުރު ވީއިރު ވަމުން ދިޔަ އިރުގަ އަޅުގަނޑު ކުރީގަސް ދެންނެވިހެން، މާލޭ ވިޔަފާރި ބަނދަރު ބޮޑެއް ނުވޭ. މާލޭ ވިޔަފާރި ބަނދަރު އޮތީ ހަމަ މީގެ 40އަކަށް އަހަރު ކުރިންވެސް އޮތްގޮތަށް އޮތީ. ދެން ކުދިކުދި ބަދަލު ނާންނަ ވާހަކައެއް ނޫން. ހަމަ އެއާ އެއްކޮށް މިޑްލް އީސްޓް ކްރައިސިސް އައިމަ މިވީ ގޮތަކީ އާއްމު ރޫޓުން ދަތުރުކުރަމުންދިޔަ ބޯޓުފަހަރު ކޮލޮމްބޯއަށް ވަރަށް ބޮޑަށް ޑައިވާޓް ވެގެން ދިޔައިމަ ކޮލޮމްބޯގެ މި ކޮންޖެޝަން އުފެދިގެން ދިޔަ. އެހެންވީމަ އެ ވާހަކަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވީ. ދެން އޭގެ އިތުރަށް މި ސްލައިޑުގެ ކަނާތްފަރާތުން ފެނިވަޑަންނަވާ މި އަގުތައް މިހިރި މިސާލަކަށް އޮރެންޖުން ފެށިގެން ގޮސް ފްރޯޒަން ހޯލް ޗިކަންއާ ހަމަޔަށް މިހިރި ހަމަ އެފްއެންބީގެ ގެއެއްގަ ބޭނުންކުރާނެ ބައެއް އައިޓަމްތައް އެހެރި ފެނިވަޑަންނަވާ ނެގެޓިވް ޕްރައިސިން އޯވަރޯލްކޮށް ބަލައިފިކަމަށް ވަންޏާ އެބަހުރި އެސެންޝަލް އައިޓަމްސްތަކުގަ ފެހިކުލައިން ތި ފެނިވަޑަންނަވަނީ، ރަތްކުލައިގެ ތި ފެނިވަޑަންނަވަނީ އަގު އުފުލިފަހުރި ބައެއް މި ސާމާނު. މިސާލަކަށް ހަމަ އެބަހުރި އަގު އުފުލިފަވެސް އިނގޭތޯ. އޯވަރޯލްކޮށް މުޅި ކުއާޓާއެއް ބަހާލީމަ އަގު ޖެހޭ ވަރު. ދެން އަޅުގަނޑުމެން އަތުގަ އެބަހުރި އަޅުގަނޑު ޕްރެސްއަށް އަންނަން ވެސް ހަމަ ރެޑީ ވިން. މީގެ މިދިޔަ ހަ އަހަރު ދުވަހުގެ ތެރޭގަ ތަކެތީގެ އަގު އުފުލިފަހުރި ގޮތުގެ ހަމަ އެގްޒެކްޓް ޑީޓެއިލްތައް. ހަމަ މީޑިއާއަށް އަޅުގަނޑު ހަމަ ބޭނުން އެ މައުލޫމާތު ހިއްސާވެސް ކޮށްލަން އިނގޭތޯ. ދެން މިއާ އެކުގަ މި ސްޓްރޭޓް އޮފް ހޮރްމުޒްގަ މި ހުރިހާ ޓެންޝަނެއް އުފެދިގެން ދާތީ، މިނިސްޓްރީ އޮފް ފޮރިން އެފެއާޒާ އެއްކޮށް މި ކޮމިޓީ އުފެއްދެވި ހިސާބުން ފެށިގެން އަޅުގަނޑުމެން މަސައްކަތް މިކުރީ ކޮބާހޭ ދެން އޯލްޓަނޭޓް މާކެޓްސްއަކީ މުދާ ގެނެވޭނެ. އޭގެ ތެރޭގަ ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ، ޗައިނާއަކީ އަޅުގަނޑުމެންގެ މިނިވަން ވިޔަފާރީގެ ޕާޓްނާއެއް. އަދި އިންޑިއާއަކީ އަޅުގަނޑުމެންގެ އެންމެ ބޮޑު ވިޔަފާރީގެ ޕާޓްނާ. އަދި ތުރުކީ ވިލާތާއެކުގަ ވަރަށް ގިނަ މަސައްކަތްތަކެއް އަޅުގަނޑުމެންނަށް ކުރެވިފަ. އޭގެ ނަތީޖާއެއް ގޮތުން ޕްރިފަރެންޝަލް ޓްރޭޑް އެގްރީމަންޓެއްގެ އޮތީ ސޮއިވެސް ކުރެވިފަ. އަދި އާސިޔާންގެ ގައުމުތަކުގެ ތެރޭގަ މެލޭޝިޔާ، އިންޑޮނޭޝިޔާ، ތައިލެންޑް، ވިއެޓްނާމް ފަދަ ގައުމުތައް މިހިރީ. މީގެ ތެރޭގަ އަޅުގަނޑުމެންނަކަށް އެއްވެސް ހުރަހެއް ނެތް އިންޑިއާއިން މުދާ ގެންނާކަށް. އަދި ކޯޓާވެސް އޮތީ އެބޭފުޅުން ބޮޑުކޮށްދެއްވާފަ. ހަމަ އެއާއެކު އަޅުގަނޑުމެންނަށް 100% ޔަގީންކަން އެބައޮތް ޗައިނާއިން އަޅުގަނޑުމެން ބޭނުންވި ކޮންމެ މުދަލެއް ފްރީ ޓްރޭޑް އެރޭންޖްމަންޓް ތެރެއިން އިރާދަކުރެއްވިޔާ ދިވެހިރާއްޖެއަށް އެއްވެސް ދަތިކަމެއް ނެތި ގެނެވޭނެކަން. އިނގޭތޯ؟ ދެން އެއާ އެކުގަ މެލޭޝިޔާ، އިންޑޮނޭޝިޔާ، ތައިލެންޑް، ވިއެޓްނާމް ފަދަ ގައުމުތަކާ އެއްކޮށް އަޅުގަނޑުމެން މިދަނީ އިކޮނޮމިކް ކޯޕަރޭޝަން އެގްރިމަންޓް ނެތްތަންތަނާ އެއްކޮށް ހަދަމުން. އަދި އޭގެ ކުރިން މިއަށް އަވަސް އެރޭންޖްމަންޓެއް ހެދުމަށްޓަކާ ހަމަ މި އިތުރު ޑޮކިއުމަންޓްތަކުގަ ސޮއިކޮށްގެން މިކަން ފެށެން އޮތްކަމަށް ވަންޏާ، ލެޓާ އޮފް އެކްސްޗޭންޖެއްގެ މިސާލަކަށް ސޮއިކޮށްގެން މިކަން ކުރެވެން އޮތީ އެކަން ވެސް ކުރަމުން. ދެން ހަމަ އެއާ އެއްކޮށް މިހާރު މި ރައީސްގެ ހަމަ އެންގެވުމަށް އަދި ކެބިނެޓުގެ މަޝްވަރާ ވެސް ކުރެވުމަށް ފަހު އަޅުގަނޑުމެން މި ގެންދަނީ މީގެ މި މުސްތަގުބަލް އަދި ހަނގުރާމަ ނިމުނަސް އަޅުގަނޑުމެންނެއް މުޅިއަކުންނެއް ސްޓްރޭޓް އޮފް ހޮރްމުޒަކަށް ފުލީ 100% ޑިޕެންޑް ވެގެން ތިބުމުގެ އިތުރަށް އިތުރު މާކެޓްސްތަކުން މި ޕްރޮޑަކްޓްސްތައް ގެނެވޭނެ އިންތިޒާމްތައް ވެސް ހަމަ ބަލަމުން. އޭގެ ތެރޭގަ ހަމަ މި އެކި އެކި ހަމަ އިތުރު ޝިޕިން ލައިންތަކާ އިތުރު މި އޭވިއޭޝަން ލައިންތަކާ ވެސް އެކުގަ. ދެން ހަމަ މި އެއާއެކު ދިވެހި ރާއްޖޭގަ ލޮޖިސްޓިކްސް، އެމްޕީއެލް މެދުވެރިކޮށް ލޮޖިސްޓިކްސްގެ ނެޓްވޯކެއް ގާއިމް ކުރުމަށްޓަކާ އެންކާގެ ނަމުގަ ދާދި ފަހުން ވާނީ ހަމަ މި ވަރަށް ފުޅާ ދާއިރާއެއްގެ ނެޓްވޯކެއް ގާއިމް ކުރެ، މި ނެޓްވޯކް ވެސް މިދަނީ ހަމަ ކުރިއަށް. އަޅުގަނޑު މި ހިސާބުން ނިންމާލާނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ މިނިސްޓަރ. ދެން އަޅުގަނޑު ހަމަ ފުރުސަތު އަރުވާނަން މިނިސްޓަރ އޮފް ޓޫރިޒަމް އެންޑް ސިވިލް އޭވިއޭޝަން. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. މި އަޅުގަނޑު މިއަދު ބަލާލެވޭތޯ ބަލާނަން ޓުއަރިޒަމް ސެކްޓަރ އަދި އެއާ ޓްރާންސްޕޯޓުގެ ދާއިރާގަ މި ބަދަލުތައް. މި އަޅުގަނޑު މި މާ ގިނައެއް ނުވާނެ، ހަމަ ހަތަރު ތިން ސްލައިޑް އޮންނާނެ. ތިން ސްލައިޑުން ތިބޭފުޅުންނަށް ވަރަށް ކުރު ގޮތަކަށް ދަންނަވާލަތޯ ބަލާނަން. އަޅުގަނޑު މި ކޮމްޕެއާ ކުރަން ބޭނުންވީ ރާއްޖޭގެ ޓުއަރިޒަމްގެ ތާރީހުގެ އެންމެ ރަނގަޅު އެއް އަހަރެއްގެ ގޮތުގަ އިރާދަކުރެއްވީތީ މި ނިމިދިޔަ އަހަރު ފާހަގަކުރެވިގެން ގޮސް އޮތީ. އެއީ އިން ޓާމްސް އޮފް ޓުއަރިސްޓް އެރައިވަލްގެ. އެހެންވީމަ އަޅުގަނޑު ކޮމްޕެރިޝަންއެއް ތިބޭފުޅުންނަށް މި އަހަރުގަ މި ހަނގުރާމައާ ގުޅިގެން ދިމާވެފަ ހުރި ހާލަތުން އަޅުގަނޑު އެ ނަމްބަރސް ކޮމްޕެއާކޮށްފަ ތިބޭފުޅުންނަށް ދައްކާލޭތޯ މި ބަލަނީ. އިނގޭތޯ؟ މި އިއްޔެ އެ 18 އޭޕްރީލާ ހިސާބަށް އެންމެ މިދިޔަ އަހަރުގެ ޓުއަރިސްޓް އެރައިވަލް ރޭޓަކީ 765,159. އިނގޭތޯ؟ މި އެ ނަމްބަރސް މިއަހަރުގެ އެއީ 740,364. އެއީ ނެގެޓިވް 3.2%ގެ ޑައުންފޯލެއް. އެނގިވަޑައިގަންނަވާނެ މީ ހަމައެކަނި އަޅުގަނޑުމެންނަށް ދިވެހިރާއްޖެއަކަށް ނޫން، މި ހަނގުރާމައިގެ ސަބަބުން މި ހާލަތު ދިމާވެގެން މިއުޅެނީ. އެއީ އަޅުގަނޑުމެންގެ އިއްޔެއާ ހިސާބަށް އިން ކޮމްޕެރިޝަންސް ޓު މިދިޔަ އަހަރުގެ 2025އާ އަޅާ ބަލާއިރުގަ އަޅުގަނޑުމެންގެ ހާލަތަކީ. އަޅުގަނޑު މީގެ ކުރިން ނިއުސް ކޮންފަރެންސްތަކުގަވެސް ދަންނަވާފަ އޮންނާނެ. ހަގީގަތަކީ އަޅުގަނޑުމެންނަށް ވެސް ހަމަ މިކަމުގެ މި ހާލަތުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ވެސް ހަމަ ގެއްލުންތަކެއް ވަމުން ދާ ވާހަކަ. އެއީ ހަގީގަތަކީ. އިނގޭތޯ؟ 3.2%ގެ ޑައުންފޯލެއް އެބަހުރި. ދެން މިހާރު މި ބަލަން ޖެހެނީ އިން ކޮމްޕެރިޝަންސް ޓު ދުވާލަކަށް ކިހާވަރެއްގެ ގެއްލުމެއް ދިވެހިރާއްޖޭގެ މި ޓުއަރިޒަމް އިންޑަސްޓްރީއަށް އައިސް ހުރިތޯ. އެވްރެޖް ކުރާއިރުގަ މިދިޔަ އަހަރުގަ އެއީ ދުވާލަކަށް 7085 ފަތުރުވެރިން ރާއްޖެ އައިސް ހުރި. އިނގޭތޯ؟ މިއަދު މި ހިސާބަށް ބަލާލާއިރުގަ 18 އޭޕްރީލާ ހިސާބަށް ބަލާއިރު އެއީ 6855. އެ ހަމަ އެ ޕަސެންޓޭޖުން ބަލާކަމަށް ވަންޏާމު އެ ޕަސެންޓޭޖެއް ނުކުންނާނެ 3.2%. އިނގޭތޯ؟ ދެން އަޅުގަނޑު މި ބަލަން ޖެހެނީ މި ހަނގުރާމަޔަކީ ވަކި ފިކްސް ގޮތަކަށް މި ކޮންމެ ދުވަހަކު ހާލަތު ބަދަލުވަމުން ދަނީ، މި ކޮންމެ ދުވަހަކު މުޅި ސިނާރިއޯ ބަދަލުވަމުން ދަނީ، މެދުއިރުމަތީގަ އެއާ ސްޕޭސްގެ ހާލަތު ކޮންމެ ދުވަހަކު ބަދަލުވަމުން ދަނީ. އިނގޭތޯ؟ އެހެންވީމަ މި ހާލަތަށް ބަލާފަ ރައީސް އުފެއްދެވި މި ކޮމިޓީގެ ތެރެއިން އަޅުގަނޑުމެން ސަރުކާރުގެ ރިސޯސަސް ބޭނުންކޮށްގެން މި ކުރާ މަސައްކަތުން އަޅުގަނޑުމެންނަށް ކިހާވަރެއްގެ ކުރިއެރުމެއް ނޫނިޔާމު މި އެޑަޕްޓް ކުރަމުން މި ހާލަތަށް ދޭތޯ ބެލުން. އެއީ އެންމެ މުހިއްމު ކަމަކަށް ވާނެ. އެއީ އަޅުގަނޑުމެންނަށް އިނގޭ އަޅުގަނޑުމެންނަށް ގެއްލުންތަކެއް ވަމުން ދިޔަކަން. އެހެންވީމަ އަޅުގަނޑުމެން މުޅި ސަރުކާރު ގުޅިގެން މި ރައްޔިތުންގެ ފައިދާއަށްޓަކާ އަޅުގަނޑުމެން ކުރާ މަސައްކަތުގަ ކިހާވަރެއްގެ ކޮމްޕެރިޝަންއެއްތޯ. އަޅުގަނޑު ކުރިން ވެސް ދަންނަވާލި މި ހަމަ އެއްދުވަހުން އަނެއްދުވަހަށް ހާލަތު ބަދަލުވަމުންދާ ގޮތަކަށް ދަމުންދާ ކަމެކޭ. އެހެންވީމަ އަޅުގަނޑު މި ދައްކާ މި ސްލައިޑުން ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ. މި 5 އޭޕްރީލުން 11 އޭޕްރީލަށް. އެއީ މި ނިމުނު ހަފްތާގެ ކުރީ ހަފްތާޔާ މިދިޔަ ހަފްތާ އެއީ 12 އޭޕްރީލުން 18 އޭޕްރީލަށް. އިނގޭތޯ؟ އަޅުގަނޑުމެންނަށް ކުރެވުނު މަސައްކަތަކުން އިތުރު އެއާލައިންތައް ރެސިއުމް ކުރެވިގެންނާ ޓުއަރިސްޓް އެރައިވަލް މި 2.2%ގެ ކުރިއެރުމެއް އައިސް އެބަހުރި. އެ 35,653. އެއީ އަޅުގަނޑުމެންނަށް މިހާރު އަޅުގަނޑުމެންގެ މުޅި ކޮމިޓީ އެކީގަ މަސައްކަތް ކުރަމުންދާއިރު މި ހާލަތަށް އަޅުގަނޑުމެންނަށް އައި ހެޔޮ ބަދަލެއްގެ ގޮތުގަ ހަމަ އުފަލާއެކީގަ އަޅުގަނޑު ފާހަގަކޮށްލާނަން. އިނގޭތޯ؟ ދެން މި ހަމަ ޓުއަރިޒަމް ސީދާ ގުޅިފަ މިއޮންނަނީ އެއާ ޓްރާންސްޕޯޓްގެ ނިޒާމުގެ ތެރެއިން ރާއްޖެ އަންނަ އެއާލައިންތަކަށް. މި ކުރީގެ އަޅުގަނޑު ނިއުސް ކޮންފަރެންސްތަކުގަ ދަންނަވާލާފަ އޮންނާނެ އަޅުގަނޑުމެންނަށް ފުރަތަމައިނުން މި ކަންތައްތައް ދިމާވިއިރުގަ 17، 18 ނޫނީ 19 ވަރަކަށް އެއާލައިންގެ ޝެޑިއުލް ފްލައިޓުތައް ދިޔައީ ކެންސަލް ވަމުންނޭ. ދެން މިހާތަނަށް އަޅުގަނޑުމެންނަށް މިއާ ބަދަލު ތެރޭގެ އެމިރޭޓްސް އެންޑް އިއްތިހާދުގެ ފްލައިޓްސްތައް ރެސިއުމް ކުރެވިއްޖެ. އިނގޭތޯ؟ އެކަމަށް މި ދަންނަވަނީ އަދި އޭގެ ތެރޭގަ ފްލައި ދުބާއީ ވެސް ކުރެވިއްޖެ، ގަތަރު އެއާވޭސް ވެސް ކުރެވިއްޖެ، ގަލްފް އެއާ އެންޑް އެއާ އެރޭބިއާ ވެސް ކުރެވިއްޖެ. އެކަމަކު އަދިވެސް އަޅުގަނޑުމެންގެ ހާލަތަކީ މީގެ ކުރީގަ އޮތް ހާލަތެއް ނޫން. އެ ފުލް ސްކޭލަކު މި އެއްވެސް އެއާލައިނަކަށް އަދި އޮޕަރޭޓެއް ނުކުރެވޭ. އެ މީ ހަމަ ދިވެހިރާއްޖެއަކަށް އެކަނި އޮތް ހާލަތެއް ނޫން. މި ހަނގުރާމައިގެ ސަބަބުން މި ގެއްލުމުންދާ ހުރިހާ ގައުމުތަކަށް ވެސް ހަމަ ދިމާވެފަ އޮތް ހާލަތު އިނގޭތޯ. އެކަމު ނިސްބަތުން ބަލާކަމަށް ވަންޏާމުން އަޅުގަނޑުމެންގެ އެރައިވަލް ޕަސެންޓޭޖަށް ބަލާއިރު އިރާދަކުރެއްވީތީ އަޅުގަނޑުމެންނަށް މި ރަނގަޅުވަމުންދާ ޕަސެންޓޭޖަކީ ހަމަ ވަރަށް ރަނގަޅު ޕަސެންޓޭޖެއް. އަދި އޭގެ އިތުރަށް އަޅުގަނޑުމެންނަށް މި އެޑިޝަނަލް ކެރިއާސްގެ ގޮތުގައި އަޅުގަނޑަށް ފާހަގަކުރެވިފަ އޮތަސް، މިހާރު އޮޕަރޭޓް ކުރަމުންދާ އެއާލައިންތަކުގެ ޓަރކިޝް އެއާލައިން، މި އޭރޯފްލޮޓް، މީގެ ފްރީކުއެންސީ އިތުރު ކުރެވިގެން ގޮއްސި. އަދި އޭގެ އިތުރަށް ފްލައިނަސް އެއާލައިނު މިހާރު ފަށަން އެ ތައްޔާރުވެފަ މިއޮތީ ރިޔާދުން ފެށިގެން 3 މޭން ފެށިގެން. އިނގޭތޯ، ބެލާވިއާ އެއާލައިންގެ ޗާޓަ ޕްރޮގްރާމް އޮގަސްޓުގެ އިރާދަކުރެއްވިޔާ ފެށިގެން ދާނެ. އަދި ކުރީ ދުވަސް ތިބޭފުޅުންނަށް އަޅުގަނޑު ދަންނަވާލި މި ހައި އެންޑް ޓުއަރިޒަމްއަށް ވަރަށް ބޮޑު ކޮންޓްރިބިއުޝަނެއް އަތުވެއްޖެ އަޅުގަނޑުމެންނަށް ކުރެވުނު މަސައްކަތުން. އެއީ ޖެޓް މޫވްމަންޓްސް އެ ވަރަށް ބޮޑު ޕަސެންޓޭޖެއް އިތުރުވެގެން އެ ދިޔައީ. އަދި އެ މި ފްރީކުއެންސީ އިރާދަކުރެއްވީތީ އަޅުގަނޑުމެންނަށް ޖެޓް މޫވްމަންޓްސްގެ މި އެބަ މެއިންޓެއިން ކުރޭ ނޫނޭ ދެމެހެއްޓޭ. އެހެންވީމަ އެއީ އަޅުގަނޑުމެންގެ ޓުއަރިޒަމްއާ ހަމަ އެއާ ޓްރާންސްޕޯޓާ އެކީގަ ދަންނަވާ ކަމަށް ވަންޏާމުން ހަމަ ހެޔޮ ބަދަލެއް. ދެން އަޅުގަނޑުމެން މިހާރު މަސައްކަތް ކުރަމުން މިގެންދަނީ ދެން ކޮން ގޮތަކަށް މި ޑައިވަރސިފައި ކުރަންތޯ. އިނގޭތޯ؟ މި ސުވާލުގެ ޖަވާބު ދޭކަމަށް ވަންޏާމުން އަޅުގަނޑުމެން އެބަ ޑެސްޓިނޭޝަން މާކެޓިން ހަމަ ވަރަށް ވަރުގަދަ ކުރަން މި ކުރަން މަސައްކަތް ކުރަމުން އެބަ ގެންދަން. އަދި މި މަސައްކަތްތައް ވަރަށް ބޮޑަށް އިތުރު ކުރަމުން އެބަ ގެންދެވޭ. ސެގްމަންޓްތަކަށް ވެސް ބަހާލައިގެން ހަމަ މި ބަދަލުތައް ގެންނަމުން އެބަ ގެންދަން. އެގޮތުން އަޅުގަނޑު އެންމެ ފުރަތަމަ ސްލައިޑަށް އަދި އެއްފަހަރު ގޮސްލާނެ. އިނގޭތޯ؟ މިހާރު ފެނިވަޑައިގަންނަވާނެ އަޅުގަނޑުމެންނަށް މި އޮސްޓްރޭލިއާ. އޮސްޓްރޭލިއާއަކީ މީގެ ޓޮޕް 10 ޓުއަރިސްޓް އެރައިވަލް ޑެސްޓިނޭޝަންސްގަ މީގެ ރާއްޖޭގެ ހިމެނިފަވާ ތަނެއް ނޫން. އެކަމަކު އަޅުގަނޑުމެންގެ މި ކޮމިޓީން އެންމެން ގުޅިގެން ކުރި މަސައްކަތުން މިހާރު އެންމެ ގިނަ ޓުއަރިސްޓުން އަންނަ 10 ޑެސްޓިނޭޝަންސް ތެރޭގަ އޮސްޓްރޭލިއާ ހިމެނިގެން ދިޔަ. މިވެސް އަޅުގަނޑުމެންނަށް އައި ކުރިއެރުމެއް. އަދި މިއަންނަ މަހު މި މޯލްޑިވިއަނުން ޑައިރެކްޓް ފްލައިޓް އޮސްޓްރޭލިއާ ފެށީމަ އަޅުގަނޑުމެންނަށް ޔަގީން ކުރެވޭ އެ ނަމްބަރސް ވަރަށް މައްޗަށް ދާނެ ކަމަށް. މިހާ ހިސާބަށް ދެން ކުރުގޮތަކަށް އަޅުގަނޑު ދަންނަވާލާ ކަމަށް ވަންޏާމު، މި އަޅުގަނޑުމެން މުޅި ކޮމިޓީ އަދި ސަރުކާރު އަދި ހާއްސަކޮށް މި ރައީސްގެ ވަރަށް ބޮޑަށް މިކަމުގަ އަޅުގަނޑުމެންނާއެކީ އިންވޯލްވް ވެވަޑައިގަންނަވައިގެން މި ކުރެވޭ މަސައްކަތްތަކުގަ، އަޅުގަނޑުމެންނަށް މި މުޅިން ހުއްޓިގެން ދިޔަ އެއާލައިންތައް، ހާއްސަކޮށް މިޑްލް އީސްޓް ކެރިއާސްތަކުގެ ފްލައިޓްތައް ރިޒިއުމް ކުރެވިގެން ގޮސް، މީ ހަމަ ވަރަށް ބޮޑު ކުރިއެރުމެއް. އަދި އޭގެ އިތުރަށް އަޅުގަނޑުމެންނަށް އޯލްޓަނޭޓް ރޫޓްތައް ވެސް މިހާރު ޑިވެލޮޕް ކުރެވިގެން ގޮސް އިނގޭތޯ. އަދި އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މި ޓުއަރިޒަމް ސެކްޓަރ އެއަށް އިމްޕެކްޓް ކުޑަކުރުމަށްޓަކާ ނޫނިޔާ މިޓިގޭޓް ކުރުމަށްޓަކާ މި ހާލަތަށް އަންނަ ބަދަލަށް ވެސް އަޅުގަނޑުމެން އެޑަޕްޓް ކުރެވުން މި ދަނީ. ކުރުގޮތަކަށް ދަންނަވާލާ ކަމަށް ވަންޏާމު، މި ޓުއަރިޒަމްއާ އެއާ ޓްރާންސްޕޯޓާ މި ދެ ދާއިރާ އެއްކޮށްލާއިރުގަ މި ދިމާވި ބޮޑު ކަންތަކަށް ބަލާއިރު އަޅުގަނޑުމެންގެ ރިކަވަރީ ވެސް އަޅުގަނޑަށް ފެންނަނީ ހަމަ ނަމްބަރސުން ތިބޭފުޅުންނަށް އަޅުގަނޑު ދެންމެ މި ދައްކާލި ރަނގަޅު ޓްރެންޑެއްގެ މިހާރު މިހިރީ. އެންމެ ހިތްހަމަޖެހޭ ވާހަކައެއް ނޫން. އެއީ އަޅުގަނޑުމެން ހަމަ ސަރުކާރުން ވެސް ރައީސް ވެސް ޓާގެޓް ކުރައްވާފަ އިއުލާން ކުރެއްވި މިދިޔަ އަހަރުގެ އަޅުގަނޑުމެންނަށް ހާސިލް ކުރެވުނު އަދަދަށްވުރެން ހައި ޕަސެންޓޭޖެއް އޯވަ 2.5 މިލިއަންގެ ޓުއަރިސްޓް އެރައިވަލް ޓާގެޓަކަށް މަސައްކަތް ކުރި. މި އަޅުގަނޑު އެންމެ ފުރަތަމަ ދެއްކި ސްލައިޑުން ފެނިވަޑައިގަންނަވާނެ ޖެނުއަރީ ފެބްރުއަރީ ދިޔައީ އެ ޓާގެޓުގަ މެއިންޓެއިން ކުރެވިގެން. އެކަމަކު މި ދިމާވި ހާދިސާގަ މި ހަނގުރާމައިގެ ހާލަތުން އަޅުގަނޑުމެންގެ އެބަހުރި 3.2 ޕަސެންޓުގެ ޑައުންފޯލެއް. ދެން އިރާދަކުރެއްވިޔާމު މި އަޅުގަނޑުމެން ކޮމިޓީ އެންމެން ގުޅިގެން މިކުރާ މަސައްކަތުގަ އަޅުގަނޑުގެ އުއްމީދަކީ ހަމަ ޓުއަރިޒަމް ރިކަވަރ ކުރާނެ ކަމަށް. އެއީ ކުރުގޮތަކަށް އަޅުގަނޑު މި ދަންނަވާލަން އޮތް ވާހަކަޔަކީ. މިވަގުތު ދެން އިތުރު ސުވާލެއް އޮތްކަމަށް ވަންޏާމު އަޅުގަނޑު އެއަށް ވީ އެންމެ ރަނގަޅަކަށް ޖަވާބު ދެވޭތޯ ބަލާނަން. ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މިނިސްޓަރ. ދެން އަޅުގަނޑު ހަމަ މި އަޅުގަނޑުމެންގެ ފިޝަރީޒް އެންޑް އޯޝަން ރިސޯސަސް މިނިސްޓަރގެ ޕްރެޒެންޓޭޝަން. އެގްރިކަލްޗަރ. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. މި އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުން މިހާރު މިތާނގަ ނޫސްވެރިން ތިއްބެވީ އަޅުގަނޑުމެންގެ ވާހަކަތަކަށްވުރެ ބޮޑަށް މި ސުވާލުތައް ކުރައްވަން ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އެހެންނަމަވެސް އަޅުގަނޑު ހިތަށް އެރީ ހަމަ މަސްވެރިންގެ ވަކިން ހާއްސަކޮށް މި މަސްވެރިކަމާ ދަނޑުވެރިކަމަށް ބަލާއިރުގަ މި މަސްވެރި ކޮމިއުނިޓީއަކީ ވަރަށް ވޯކަލް ކޮމިއުނިޓީއެއް. ދެން ހަމަ އެއާއެކީގަ މަސްވެރި އިންޑަސްޓްރީގަ ހުރި މިކަމާ ގުޅިގެން ހުރި ކަންކަން މި ޗެލެންޖެސް އަސްލު މި އެގްރިކަލްޗަރ ބަލާއިރުގަ މާ ބޮޑަށް ވެސް ގިނަ. އޭގެ ތެރޭގަ ފުރަތަމަ ކަމަކަށް އަޅުމެން ސަރުކާރުން މި ޔަގީން މި ކުރާ އެއްކަމަކީ މަސްވެރިން މަސްކަނޑުތަކަށް ނިކުންނާނެ ކަމުގެ ޔަގީންކަން. އެއީ ދެން އަޅުގަނޑަށް ހީވަނީ ދެންމެގަ އެހެން ބޭފުޅުންގެ ވާހަކަފުޅުގަ ވެސް އެ ފާހަގަކުރެއްވި. މި އުނދަގޫ ހާލަތުގަ ވެސް ހަގީގަތުގަ ސަރުކާރުން މިދަނީ މަސްވެރިން މަސްކަނޑުތަކަށް ނިކުމެ މި މަހަށް ފުރުމަށްޓަކާ މި ސަރުކާރުން ވަރަށް ބޮޑަށް ބާރު އަޅަމުން މިދަނީ. އެނގިވަޑައިގަންނަވާނެ މި ތެލަށް އައި ބަދަލާ އެކީގަ ދެން ހަމަ ސަރުކާރުން އެންގޭޖް ވެއްޖެ މަސްވެރި ކޮމިއުނިޓީއާ އެ ޔެލޯފިން އަދި ހަމަ މި ސްކިޕްޖެކް ޓޫނާ، އެނގިވަޑައިގަންނަވާނެ ދޮށީގެ މަސްވެރިކަމާ، އަތުނަނުގެ މަސްވެރިކަމާ، މި އުޅެނީ ދިވެހިރާއްޖެ ކަންނެލި މަސްވެރިކަމާ، އަނެއްހެން ދަންނަވާ ކަމަށް ކަޅުބިލަމަހުގެ މަސްވެރިކަމާ. ދެ ބާވަތުގެ މަސްވެރިންނާ ވެސް ބައްދަލުކޮށް، މީގެ ކުރިން އެނގިވަޑައިގަންނަވާނެ އެއްވެސް ސަރުކާރެއްގަ މި ކަންނެލި މަސްވެރިކަން ކުރާ ފަރާތްތަކަކީ މިފްކޯއާ ގުޅުން ހުންނަ ފަރާތަކަށް ނުވާތީ އާއެކީ ސަރުކާރު ހިންގާ ކުންފުންޏާ އަނެއްހެން ގުޅުން ހުންނަ މަސްވެރިކަމެއް ކުރައްވާ ބޭފުޅުންނަށް ނުވާތީ އާއެކީގަ އަސްލުގަ މި ސަރުކާރުން އެންގޭޖް ވާލެއް ކުޑަ. އެހެންނަމަވެސް އަޅުމެން މިފަހަރު ޔަގީން މިކުރީ ދިވެހިރާއްޖޭގަ އެ ސިނާއަތެއް ގޮތުން މަސްވެރި ސިނާއަތް އިރުގަ ކަންނެލި މަސްވެރިންނަށް ވެސް މި ހަނގުރާމާގަ މި ދިމާވި ކަންތަކާ ގުޅިގެން އެބޭފުޅުންނަށް އެ ދިމާވާ ޗެލެންޖެސް ސަރުކާރުން ކޮށްދެވޭނެ ކޮންކަމެއްތޯ ބަލާ. ހަމަ ސްކިޕްޖެކް ޓޫނާގެ މަސްވެރިކަމުގަ މި ހަރަކާތްތެރިވާ ފަރާތްތަކެކޭ އެއްގޮތަށް މި ޔެލޯފިން ޓޫނާ އަށް ވެސް ސަރުކާރުން މިދަނީ އެކަމުގަ ދެވެން އޮތް ސަޕޯޓެއް ދެމުން. އެގޮތުން އަޅުގަނޑަށް ހީވަނީ މި ކޮންމެހެން ވެސް ހަމަ ސާފުކޮށްލަން ބޭނުންފުޅުވާނެ. އަޅުމެން މި ޔެލޯފިން ޓޫނާ ނޫނީ ކަންނެލި މަސްވެރިކަން ކުރައްވާ ފަރާތްތަކަށް ވެސް ގެންގުޅުއްވާ އުޅަނދު ގާތްގަނޑަކަށް މި ހުންނަނީ އެކި ސައިޒްގަ. އެހެންނަމަވެސް ތިން ކެޓަގަރީއަކަށް އަޅުމެން ބަހާލާފަ. އޭގެ ތެރެއިން، މާފު ކުރައްވާތި އިނގޭތަ. އޭގެ ތެރެއިން 85 ފޫޓުން މައްޗަށް، 50 ފޫޓާ 85 ފޫޓާ ދެމެދަށާ އަދި 50 ފޫޓުން ދަށުގެ މި އުޅަނދު ފަހަރަށް މި ހުރި ވަކި ގޮތަކަށް އަޅުމެން މި ތެޔޮ މި އެސްޓީއޯއިން މި މެދުވެރިކޮށް ހަގީގަތު ޔެލޯފިން މި ކޮމިއުނިޓީއަށް މި ދެވެނީ. ޔެލޯފިން ކޮމިއުނިޓީއަށް މި ދެވެނީ މާލެ ސަރަހައްދުން. އެއީ ޔެލޯފިން ކޮމިއުނިޓީ މި ހަރަކާތްތެރިވަނީ މާލެ ސަރަހައްދުގަ. ފުރާނީވެސް މާލެ ސަރަހައްދުން، އަންނާނީވެސް މާލެ ސަރަހައްދަށް ކަމަށް ވާތީއާ އެކީގަ އެ ލުއި މާލެ ސަރަހައްދުން ދެވެން އޮތް ކަމަށް ވަންޏާމު އެއީ އެންމެ ރަނގަޅު ހައްލު ކަމަށް އަޅުމެންނަށް އެ ފަރާތްތަކާ އެކީގަ ދެކެވުނު ވާހަކަތަކުގެ އަލީގަ އަޅުމެންނަށް އެނގުނީ. އެގޮތުން 85 ފޫޓުން މައްޗަށް އަޅުމެން މި ހަމަޖައްސާފަ އެންމެ ފުރަތަމަ ދުވަހުން ފެށިގެން ވެސް 5000 ލީޓަރު. އެއީ ދެން ދެ ޓްރިޕަށް ކަމަށް އަޅުމެން ބަލަނީ މަހެއްގެ މައްޗަށް މި ޔެލޯފިންގެ މި 85 ފޫޓު މަތީގެ ދޯނި ފަހަރު އާންމުކޮށް. ދެން 85 ފޫޓާ 50 ފޫޓާ ދޭތެރޭގަ މި ބުޅަނދު ފަހަރު އާންމުކޮށް މި ތިން ޓްރިޕްސް އެބަ ޖަހާ. އެހެންވީމަ 3000 ލީޓަރު އަޅުމެން މި ކޮންމެ ދަތުރަކަށް ދޭ ގޮތަށް އިނގޭތޯ. ދެން ހަމަ އެއާއެކީގަ 50 ފޫޓުން ދަށަށް އަޅުމެން 1500 ލީޓަރު ތެޔޮ އިޝޫ ކުރާ ގޮތަށް އެއީ ހަމަ ތިން ޓްރިޕަށް. ދެން ސްކިޕްޖެކް ޓޫނާ، ދެން ޔެލޯފިން ޓޫނާ މާލެ ސަރަހައްދުން އެ މާލެއާ ހިންމަފުށިން އިނގޭތޯ. ދެން ހަމަ އެއާއެކީގަ މި މިފްކޯގެ ފެސިލިޓީތަކުން އަޅުމެން އެބަ ދެން ހަމަ ސްކިޕްޖެކް ޓޫނާ ވެސް އަދި ހަމަ ޔެލޯފިން ޓޫނާގެ ހަރަކާތްތެރިވާ ފަރާތްތަކުން މިފްކޯ މަސް ކިރާ ކަމަށް ވަންޏާ ހަމަ މި މިފްކޯގެ ފެސިލިޓީއަކަށް މަސް ކިރާފަ ހަމަ މިފްކޯއިން އެ ލިބޭ އަގުތަކުގަ ޔެލޯފިން ކޮމިއުނިޓީއަށް ވެސް ތެޔޮ ހަމަ ލިބޭނެ. އަގުތަކުގަ އަދި އެ ލިމިޓޭޝަންސްގަ ހަމަ ލިބޭނެ. އިނގޭތަ؟ އެގޮތުން ހަމަ 85 ފޫޓު މައްޗަށް މިއޮތީ ހަމަ މި 1500 ލީޓަރު. އެއީ އާންމުކޮށް ދެން ފަސް ދަތުރެއް، ފަސް ދަތުރު ކަމަށް އަޅުމެން މި ބަލަނީ. އިނގޭތަ؟ މަހެއްގެ މައްޗަށް. ދެން ހަމަ އެއާއެކީގަ 85 ފޫޓާ 50 ފޫޓާ ދޭތެރޭގަ މި ފަސް ދަތުރަށް ހަމަ މި 1000 ލީޓަރު، ދެން 50 ފޫޓުން ދަށަށް އަޅުމެން މި 600 ލީޓަރު މި ވަގުތު އެ ލިމިޓޭޝަން ގެންނަން ޖެހޭ. އެއީ ދެން އެނގިވަޑައިގަންނަވާނެ ހުރިހާ އިންޑަސްޓްރީއަކަށް ބޭނުންވާ ތެޔޮ ގާތްގަނޑަކަށް ހަމަ އެސްޓީއޯއިން މި ހާލަތުގަ މި އެތެރެ ކުރާތީއާ އެކީގަ ކޮންމެ ގޮތެއްވިޔަސް މި ދެން ހަމަ އެވްރެޖްކޮށް މަސްވެރިކަމުގަ ހަމަ ބޭނުންވާ މިންވަރު ކަމަށް ހަމަ އަޅުމެންނަށް މި އެ ސިނާއަތުގަ މަސައްކަތް ކުރައްވާ ފަރާތްތަކާ ވާހަކަ ދައްކަން އެނގުނީ. ގާތްގަނޑަކަށް މިހާތަނަށް މި 958 ފަހަރަކު ނޫނީ 958 ދޯންޏެއް އިނގޭތޯ. އެކި ފަހަރު އެނގިވަޑައިގަންނަވާނެ އެއް ފަހަރަށްވުރެ ގިނަ ފަހަރު މި ދޯނިތައް ޔަގީނުން ވެސް މި ދަންނަވާ ތެޔޮ ދޫކުރާ ތަންތަނުން ތެޔޮ ޔަގީނުން ވެސް ލިބިގަންނާނެ. އެގޮތުން 1.1 މިލިއަން ލީޓަރަށްވުރެ ގިނަ ލީޓަރުގެ ތެޔޮ މި ހާލަތުގަ މި ދޭ، ސަރުކާރުން މި ދޭ އެހީތެރިކަމާ އެކީގަ ޔަގީނުން ވެސް މަސްވެރި އުޅަނދު ފަހަރަށް އަޅާފި. އިނގޭތޯ؟ އެހެންވީމަ އަޅުމެން ބަލަނީ ވީހާވެސް ކުރުކޮށްލެވޭތޯ. ދެން އަޅުމެންނަށް މި މަސްވެރިކަމުގެ މި ހަރަކާތްތެރިވާ ދޯނި ފަހަރުން އަޅުމެންނަށް މި އަންނަ އެންމެ ބޮޑު މި ކަންބޮޑުވުމެއް ކަމަށް ދެން އަޅުމެންނަށް މި ފާހަގަ މި ކުރެވުނީ ދެން ދިވެހިރާއްޖޭގެ ހުރިހާ ހިސާބުތަކެއްގަ މިގޮތަށް މި ސަރުކާރުގެ އެހީތެރިކަމާއެކީ މި ލިބޭ ތެޔޮ މަސްވެރިންނަށް މި ލިބުމުގަ ހުރި އުނދަގޫ. އެގޮތުން ކުރިން ދަންނަވާފި އިނގޭތޯ މި އުތުރުން މިވަގުތަށް މިއޮތީ މި ފެލިވަރު. އެހެންނަމަވެސް އަޅުމެން މިހާރު މި އެއަށްވުރެ ދުރުން މި އެސްޓީއޯގެ މި ވަސީލަތްތައް ހުރި ތަންތަން ހއ. ހދ. ށ. ވެސް އިރާދަކުރެއްވިޔާ ކުރިއަށް އޮތް ދުވަސްތަކުގަ ލިބޭނެ އިންތިޒާމް މި ހަމަޖެހިގެން މިދިޔަ. ހަމަ މެދުރާއްޖެ ތެރޭގަ ވެސް ހަމަ ގާތްގަނޑަކަށް ހުރިހާ ހިސާބަކުން އަދި ހަމަ އެއާއެކީ ދެކުނުގެ ވެސް ހަމަ ގާތްގަނޑަކަށް ހުރިހާ ހިސާބަކުން ލިބޭނެ އިންތިޒާމްތައް މިހާރު މިވަނީ އެސްޓީއޯއާ އެކީގަ ވާހަކަ ދައްކާ ހަމަޖެހިފަ. އެހެންވެ މަސްވެރި އުޅަނދުފަހަރަށް ރާއްޖޭގެ ހުރިހާ ހިސާބަކުން ވެސް ތެޔޮ ލިބޭނެ. ދެން އޮތް އެންމެ ބޮޑު ޝަކުވާއެއް ގޮތުން އަޅުމެންނަށް ފާހަގަ މި ކުރެވުނީ ތަންކޮޅެއް ބޮޑެތި އުޅަނދުފަހަރު މި މަސްވެރިކަމުގަ ހަރަކާތްތެރިވާއިރު، 1200 ލީޓަރު ތަންކޮޅެއް ކުޑަވާތީއާއެކީގަ މިހާރު 1500 ލީޓަރަށް އިނގޭތޯ، މި ދަތުރަކަށް 1500 ލީޓަރު ތެޔޮ. މި ދަންނަވަނީ މި ކަޅުބިލަމަހުގެ މަސްވެރިންގެ ވާހަކަ. އިނގޭތޯ 1500 ލީޓަރު ތެޔޮ ފޯރުކޮށްދެވޭ ގޮތަށް އަޅުމެން މި ހަމަޖައްސާ. އެހެން މި މައިގަނޑު އޮތް ޝަކުވާތަކަށް ވަރަށް ބޮޑު ހައްލެއް އެ ހިސާބުން އެ ލިބުނީ. ދެން އޮތީ މީގަ އެކްސްޕޯޓް ނޫނީ ހަމަ އިންޑަސްޓްރީގަ ދެން މިފްކޯ ފިޔަވާ މަސައްކަތް ކުރާ އެހެން ކުންފުނި. މިފްކޯއަށް ވެސް ހަގީގަތުގަ ވަރަށް އުނދަގޫ، މިފްކޯގެ ހަމަ އޮޕަރޭޝަނަށް ބޭނުންވާ ހުރިހާ ތެލެއް އެސްޓީއޯއިން މިގަންނަނީ ހަމަ ބޮޑު އަގުގަ އިނގޭތޯ. ހަމަ ބޮޑު އަގެއް މި ދެންނެވީ މިހާރު ހަމަ މާކެޓް ޕްރައިސްގަ މިފްކޯއަށް ގަންނަނީ. އެހެން މިފްކޯގެ އޮޕަރޭޝަނަށް ވެސް އެބަހުރި ގޮންޖެހުންތަކެއް. އެހެން ނަމަވެސް، އަޅުން ކުރިން ދެންނެވިހެން މަސްވެރިން މަސް ކަނޑުތަކަށް ނިކުންނަން ޖެހޭ ކަމަށް އަޅުމެންނަށް ގަބޫލުކުރެވޭ. އަދި އެކަން ކަށަވަރު ކުރުމުގެ ގޮތުން މަސްވެރިންނަށް ދެވޭ އެހީތެރިކަމެއްގެ ގޮތުގަ މި ވަގުތު މި ސަރުކާރުން މި އެހީތެރިކަން ފޯރުކޮށްދީގެން ކުރިއަށް މި ގެންދަނީ. ދެން ހަމަ އިންޑަސްޓްރީގެ އެހެން ޕްރައިވެޓް ކުންފުނިތައް ވަރަށް ބޮޑަށް ބޭނުންވޭ ހަގީގަތުގަ މި ހާލަތުގަ އެހީތެރިކަން. އަދި ސަރުކާރުން މިދަނީ ހަމަ އެންމެ ފުރަތަމަ ދުވަހުން ފެށިގެން ވެސް ހަމަ އިންޑަސްޓްރީގެ މަސައްކަތް ކުރާ އެހެން ކުންފުނިތަކާ އެކީގަ އެކްސްޕޯޓުގަ އަދި މަސް ގަނެ އެ އޮޕަރޭޝަންގަ އެ ހުރި އުނދަގޫތަކަށް ނޫނީ ގޮންޖެހުންތަކަށް ހައްލު ހޯދުމަށްޓަކާ އަޅުމެން ހަމަ އެ ފަރާތްތަކާ އެކީގަ މި އެންގޭޖްވެގެން ކުރިއަށް މިދަނީ. ދެން މި އެގްރިކަލްޗާގެ ވާހަކަ މި އަޅުން މި ޖެހެނީ މި ދައްކާލަން ހަމަ ވަރަށް ކުޑަކުޑަކޮށް އިނގޭތޯ. މި އެގްރިކަލްޗާގަ އަޅުމެންނަށް މި ފާހަގަ މި ކުރެވުނީ އިންޑަސްޓްރީގެ މަސައްކަތް ކުރާ ފަރާތްތަކުގެ ތެރެއިން މި ގަސްކާނާގެ ގޮތުގަ ބޭނުންކުރާ ބާވަތެއް، އެންމެ ގިނައިން ބޭނުންކުރެވޭ ބާވަތް ކަމުގަ ޔޫރިއާ. ޔޫރިއާ މިވަގުތު މި ލިބުމުގަ ކޮންމެސް ވަރެއްގެ ގޮންޖެހުންތަކެއް އެބަހުރި. އެއީ އީރާނަކީ ޔޫރިއާ އުފައްދާ ފަސްވަނައަށް އެންމެ މި ގިނައިން ޔޫރިއާ އުފައްދާ ގައުމު ކަމަށް ވާތީ އާ އެކީގަ މިޑްލް އީސްޓަކީ މީގެ 35% ހިއްސާކުރާ ނޫނީ 35% މި އުފައްދަނީ މިޑްލް އީސްޓުން ކަމަށް ވާތީ އާ އެކީގަ. ދެން ބައެއް އެހެން އަޅުމެން މި ދަންނަވަން ދިވެހިރާއްޖެއަށް މި ޔޫރިއާ އެތެރެކުރާ ގައުމުތަކުން ކޮންމެސް އެކި ހިސާބުތަކުގަ މި ޔޫރިއާ އުފެއްދުން ނޫނިއްޔާ އެކްސްޕޯޓް ކުރުން މަނާ ކުރެވިފައިވާތީ އާ އެކީގަ ކޮންމެސް ވަރެއްގެ ގޮންޖެހުންތަކެއް އެބަހުރި ގަސްކާނާ ވަކިން ހާއްސަކޮށް ޔޫރިއާ މި ލިބުމުގަ އިނގޭތޯ. އެހެން ނޫނިއްޔާ ދެން މާބޮޑު ދެން ހުންނަ އާއްމުކޮށް މިހިރަ ކަންތައްތައް އެއީ މި ދަނޑުވެރިކަމުގަ ވެސް ކޮންމެ ދުވަހަކު މި ކުރަންޖެހޭ ހޭދަތައް ދެއްތޯ، ކަރަންޓު ބޭނުންކޮށްގެން މި ކުރަންޖެހޭ ހޭދަތަކުގަ އެބަހުރި ގޮންޖެހުންތައް. ދެން ހަމަ އެކްސްޕޯޓްގެ ވާހަކަ ދައްކާއިރު ދެން އެހެން ބޭފުޅުން ފާހަގަކުރެއްވި ކަންތައް އޮތީ އެ އަނެއް ފްރޭޓް ޗާޖަސް ތަންކޮޅެއް ބޮޑު ވުމާ، މި ފްރޭޓުން ޖާގަ ލިބުމުގަ ހުރި އުނދަގޫތަކާ އެކީގަ އަޅުމެންނަށް ބޭރުގެ މާކެޓްގަ އެ ކޮމްޕިޓިޝަންގަ ހަގީގަތުގަ މި މަސް ވަކިން ހާއްސަކޮށް މަސް ބޭރުކުރާ ފަރާތްތަކަށް އެބަހުރި ރަނގަޅު އަގު ހޯދުމުގަ އިނގޭތޯ. އެއީ ކޮންމެ ގޮތެއް ވެސް ގަންނަން މި ޖެހެނީ ވަކި އަގެއްގަ، ދިވެހިރާއްޖޭގެ ބާޒާރުގަ މަސް ގަނެ މިއުޅޭ އަގުތަކުގަ ހިފަހައްޓަން ޖެހޭތީ އާ އެކީގަ އެ އުނދަގޫ އެބައޮތް ހަމަ އިނގޭތޯ. އެ ސަރުކާރު ކުންފުންޏަށް ވެސް އަދި ހަމަ އެއާއެކީ ޕްރައިވެޓް ކުންފުންޏަށް ވެސް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. މި އަޅުގަނޑު ހަމަ ތިހުރި ބޭފުޅުންގެ ފަރާތުން އަންނަ ސުވާލަކަށް އިރާދަކުރެއްވިއްޔާ ޖަވާބު އަރުވާނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މިނިސްޓަރ އިނގޭތޯ. އަޅުގަނޑު މާފުކުރައްވާތި، އަޅުގަނޑު އަސްލު އެސްޓިމޭޓް ކުރިވަރަށް ވުރެ ތަންކޮޅެއް ގިނަ ވަގުތު ނަގާ ޕްރެޒެންޓޭޝަނަށް. ދެން އަޅުގަނޑުމެން އަލަށް މި ޕްރެޒެންޓް ކޮށްލީމަ އެއްކޮށް އަޅުގަނޑު ހީވަނީ. އެކަމަކު އަޅުގަނޑުމެން ހަމަ އެންމެން މިހާރު އަސްލުގަ އަޅުގަނޑުމެން ޓާގެޓް ކޮށްގެން އުޅެނީ އާއްމުކޮށް 1 ގަޑިއިރު 5 ޖަހާއިރު ނިންމަން. އެކަމަކު އަޅުގަނޑުމެން ފަށައިގަންނާނަން ވީހާވެސް އަވަހަށް ކުރިއަށް ގެންދެވޭތޯ. ހަމަ އެހެންޏާވެސް އޮންނަ އުސޫލުގެ ތެރެއިން އަޅުގަނޑުމެން އަނެއް މި ކޮންމެ ނޫސްވެރިޔަކަށް ދެ ސުވާލު ކުރެއްވުމުގެ ފުރުސަތު އަރުވާނަން. އަޅުގަނޑުމެން ދެކަމަކު އަޅުގަނޑުމެން ގެންދާނަން 5 ގަޑި 10 ހިނގަންދެން. އަޅުގަނޑު އެންމެ ފުރަތަމަ މި ފުރުސަތު އަރުވަނީ މޯލްޑިވްސް މެރިޓައިމް ޖާނަލަށް ފާތިމަތު އިޖާޒާ. ޝުކުރިއްޔާ އިނގޭތޯ. އަނެއް، މިދިޔަ ބުދަ ދުވަހު މަޖިލިސް މެމްބަރުން ކުރެއްވި ސުވާލުތަކަށް ޖަވާބު ދެއްވަމުން، ހައުސިން މިނިސްޓަރ މުއްތަލިބް ވިދާޅުވީ، ހިލަވެލި ހޯދުމުގަ ދަތިތަކެއް އުޅޭ ވާހަކަ. މިގޮތަށް މި މުހިއްމު ތަކެތި ސޯސް ކުރަން އާ ކޮޅުތައް ހޯދަން ޖެހިފައިވާ ދަނޑިވަޅެއްގަ، ގައުމުގެ ފިސްކަލް ޕޮޒިޝަން އިތުރަށް ހަރުދަނާކޮށް، ކްރެޑިޓް ވޯތިނަސް އަނެއް އިމްޕްރޫވް ކުރަން ކޮން ފިޔަވަޅުތަކެއްތޯއޭ މިހާރު އަޅުއްވަމުން ތި ގެންދަވަނީ؟ އެކަންތަކަށް ޕްރަޔޮރިޓީ އެބަ ދެއްވަންތޯއޭ؟ ދެން ދެވަނަ ސުވާލަކީ، ދެންމެއަކު މިނިސްޓަރ ވެސް ދެއްކެވި ވާހަކަޔާ ގުޅުވާލައިގެން، ދުނިޔޭގެ އިކޮނޮމިކް ފޯރަމްތަކުގަ ކުރިއަށް އެބަ ދޭ، އަނެއް މި ކުރިއަށް މިއޮތް ދެ ހަފްތާގެ ތެރޭގަ މި ވަރަށް ބޮޑަށް ޕްރޮޑަކްޝަން، އެކަ މުދަލުގެ ޕްރޮޑަކްޝަން ހުއްޓި ޝޯޓޭޖަސްތަކަކާ ކުރިމަތި ވާނެ ވާހަކަ. ފޮ އެގްޒާމްޕަލް، އިންޑިއާގަ ވެސް މިހާރު ޔޫރިއާ ލިބުމުގެ ދަތިކަން ކުރިމަތިވެގެން ދާތީވެ، އެގްރިކަލްޗަރ، ފުޑް ސޯސިން، އެކަންތައްތަކަށް އެބަ އާދޭ އެކަ ހަމަ ދަތި ގޮންޖެހުންތައް. އެހެންވީމަ، މިކަމަށް ތައްޔާރީ ހާލަތަކަށް ގައުމު ގެނައުމަށް ސަރުކާރުން އަނެއް ރިސްކް އެސެސްމަންޓްތަކެއް އެބަ ހައްދަވަންތޯއޭ؟ ދެން ސަޕްލައި މިކަހަލަ ދަނޑިވަޅެއްގަ، އަނެއް ޝޯޓޭޖަސްތައް، ޕްރޮޑަކްޝަން ޝޯޓޭޖަސްތަކާ ކުރިމަތިވާ ދަނޑިވަޅެއްގަ، ސަޕްލައި ކޮންޓިނިއުޓީ މެދުނުކެނޑި ކުރިއަށް ގެންދަވުމަށްޓަކާ އަޅުއްވަން ވިސްނަވާފަ އޮތީ ކޮން ފިޔަވަޅުތަކެއްތޯއޭ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އަޅުގަނޑު ހަމަ މި ދަންނަވާލާނަން ތި ވިދާޅުވިހެން މި މެދުއިރުމަތިން މިސާލަކަށް މި ރިވަރ ސޭންޑް އެގްރިގޭޓް، ބޯލްޑަރސް ކަހަލަ އެއްޗެހި މި ގެންނަނީ އަނެއް ފުޖޭރާ ކަހަލަ ތަންތަނުން ވަރަށް ބަލްކްކޮށް ވެސް އެބަ ގެނޭ. އަދި އޭގެ އިތުރުން ސިމެންތި ވެސް ގެނޭ ކަންނޭނގެ ގޮތަށް ހަމަ ބަލްކްކޮށް. އެކަމަކު މި އެ މަސައްކަތަށް، ތި ވިދާޅުވާހެން މި މިޑްލް އީސްޓް ނުގެނެވޭތީ އެހެންވެގެން ފޮރިން މިނިސްޓްރީއާ، އިކޮނޮމިކް މިނިސްޓްރީއާ އަދި އަޅުގަނޑުމެންގެ ދެން ހުރި ލައިން މިނިސްޓްރީތައް ގުޅިގެން، މި ހަނގުރާމަ ފެށުނީއްސުރެ ވެސް ހަމަ މަސައްކަތްތަކެއް ކުރަމުން އައީ. އަދި އޭގެ އިތުރުން ރައީސް މުއިއްޒުގެ ވެރިކަން ފެށުނު ހިސާބުން ފެށިގެން ވެސް އަޅުގަނޑުމެންގެ މި ދުނިޔޭގަ މި ދިމާވާ ކަންތައްތަކާ ހެދި، ޑައިވަރސިފައި ކުރަން ޖެހިފަ އޮތީމަ ސޯސިންއާ މިކަހަލަ ކަންތައްތައް ޑައިވަރސިފައި ކުރަން ޖެހި އޮތީމަ އަޅުގަނޑު މިނިސްޓަރ ސައީދު ވިދާޅުވިހެން މި ފްރީ ޓްރޭޑް އެގްރިމަންޓާ އަދި ތުރުކީއާ އެއްކޮށް ރައީސް ވަޑައިގެންނެވި ފަހުން އަޅުގަނޑުމެންނަށް އެއްބަސްވުން ވިޔަފާރީގެ އެގްރިމަންޓާ މި ހުރިހާ އެއްޗަކާ އެއްކޮށް އަޅުގަނޑުމެންނަށް މި މަސައްކަތް ކުރެވުނީ. އެހެން އެ ތި ވިދާޅުވި ކަންތައްތައް މިޓިގޭޓް ކުރަން މަސައްކަތެއް ކުރެވިއްޖެ. ދެން އަޅުގަނޑުމެން މި މައްސަލަގަނޑުގެ މި ހަނގުރާމައިގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް މިފަހަރު މި އިރާދަކުރެއްވިޔާ މި ސުކޫކު ދައްކާ ވެސް މި ނިމުނީ. އެކަމަކު، ދުނިޔޭގެ އިކޮނޮމީ އަންސަޓަނިޓީ ހައިވީމަ އަސްލުގަ މި އޭގެ އަޅުގަނޑުމެން މި ހީކުރާ ވަރުގެ މި ކުރިއެރުމެއް އަދި މި ވިޒިބިލީ ފެންނާކަށް ނެތް. އެކަމަ އަޅުގަނޑު ދަންނަވަފާނަން، މި އަޅުގަނޑުމެން މި ކުރާ ކަމަކީ އެންމެ ފުރަތަމަ ކަމަކަށް ތެލުގެ މިހާރު ދެންމެ ވިދާޅުވި، މި އެންމެ ފުރަތަމަ އަޅުގަނޑުމެންނަށް އަންނަން ފެށި ސުވާލަކީ ކިހިނެއްހޭ ތެޔޮ ލިބޭނެހޭ، އަނެއް މި ބައެއް ތަންތާގަ ގޭސް، ގައުމުތަކުގެ ގޭސް ހުސްވެފައޭ، އަނެއް ބައި ގައުމުތަކުގެ މިނެޗް ހުސްވެ. އެކަމަކު އަޅުގަނޑުމެން ރައީސް ގެންނެވި ކޮމިޓީ މަސައްކަތް ކުރައްވައިގެން އެ މައްސަލަތައް ހުރި ހައްލު ކުރައްވާފަ. އެހެންވީމަ ތި ވިދާޅުވި މައްސަލަ ހައްލުކުރަން ވެސް އަޅުގަނޑުމެން ހަމަ މި ފިޔަވަޅުތަކެއް އަޅާފަ. އަޅުގަނޑު ހީވަނީ މިނިސްޓަރ ސައީދަށް އަޅުއްވާލެއްވޭނެ ކަންނޭނގެ މި ސަޕްލައި ސައިޑުގަ ހުރި ކަންތައްތަކާ ބެހޭގޮތުން މިނިސްޓަރ ގެންގުޅުއްވާ ޕޮލިސީއާ ބެހޭގޮތުން. އާދެ، ވަރަށް ބޮޑަށް، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މިނިސްޓަރ. އިނގޭތޯ. ދެންމެ ވިދާޅުވި އެގްރިގޭޓް، މި ކޮންސްޓްރަކްޝަން ދާއިރާގެ އެގްރިގޭޓް އެ ސޯސް ކުރަމުން އައި މާކެޓުން ލިބެން އައި ގޮންޖެހުންތަކާ އެކުގަ މިހާރު އެސްޓީއޯއިން އިންޑިއާއިން އެބަ ޝިޕް ލޯޑު ކުރޭ. ހަމަ މިހާރު އިރާދަކުރެއްވިޔާ ހުސްވުމެއް، މި މާކެޓުގެ ހުސްވުމެއް އޮތްކަމަކަށް އަޅުގަނޑުމެންނަކަށް ފާހަގައެއް ނުކުރޭ. ދެން މި ކޮންމެ އައިޓަމެއް ވެސް ހަމަ ނޯމަލް ހާލަތެއްގަ ނޫންތާ މި މިހާރު މި ގެންނަނީކީ ދެއްތޯ. އަޅުގަނޑަށް ދެންމެ ހަމަ މައުލޫމާތު ލިބުނު ގޮތުގަ މިހާރު ވެސް ބޯޓަށް ލޯޑު ކުރަމުން އެ ގެންދަނީ މިހާރު ޝިޕްމަންޓް ގެންނަން ވެސް އިނގޭތޯ. ދެން މީގެ އިތުރަށް މިސާލަކަށް މި އެގްރިގޭޓް، ކޯސް ސޭންޑް، ސިމެންތި، ފައިން ސޭންޑްސް އެއްޗެއްސަށް ބަލާކަމަށް ވަންޏާ އެއްވެސް ބަދަލެއް އަނެއްހެން މި ވާހަކަ ދައްކަމުން ދާ ވަގުތު އެއްވެސް ޗެލެންޖެއް އަދިއެއް ނެތް. އިތުރު މިދެންނެވި ސިގްނިފިކަންޓް ބޮޑު މައްސަލައެއް ނެތޭ. ދެން އަގަކަށްވެސް އަދި ދެން އާންމު އުސޫލުން ބޮޑުވަމުން އަންނަ އައުން އަޅުގަނޑު ނުދަންނަވަން. އިނގޭތޯ؟ މިސާލަކަށް މާކެޓުގަ ލިބެން ބައެއް ހާލަތްތަކުގަ އެއްޗެހި ދަތިވަމުން އައިމަ އިންޓަނޭޝަނަލް މާކެޓުގަ އަންނަ ދަތިތައް އަޅުގަނޑު ހައިލައިޓް ކޮށްލާކަށް ނެތި. ދެން އަޅުގަނޑު މި ރިޕީޓެޑްލީ ދައްކާ ވާހަކައެއް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، ދެން އަޅުގަނޑު ފުރުސަތު އަރުވާނަން ތީރު މީޑިއާ މަރިޔަމް ރަޝީދަށް. އަޅުން ތީރު މަރިޔަމް އިނގޭތަ؟ އިޤްތިޞާދީ ގޮތުން ރާއްޖެ ކުރިމަތި ވެދާނެ ލޮޅުންތަކުން ސަލާމަތްވުމުގެ ގޮތުން، ރާއްޖޭން ބޭރަށް ފޮނުވާ އެކްސްޕޯޓްތަކުގެ މިންވަރު އިތުރުކޮށް، އޭގެ އަގު، ހަމަ އަގު ހޯއްދެވުމަށް މިހާރު ކުރެވެމުން ދާ މަސައްކަތްތަކުގެ ތަފްސީލެއް ދެއްވިދާނެތޯ؟ ދެން ދެވަނަ ސުވާލަކީ، ހަނގުރާމައިގެ ހާލަތުގެ ސަބަބުން ސަރުކާރުގެ ކުންފުނިތަކުގެ ހަރަދު ކުޑަ ކުރުމަށް އެޅިގެންދާ ފިޔަވަޅުތަކުގެ ސަބަބުން އެކަމުން ރައްޔިތުންނަށް ކުރިމަތިވެދާނެ ހިރާސްތައް ކުޑަކުރުމަށް ކޮބާތޯ ކުރެވެމުންދާ މަސައްކަތްތަކަކީ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. މި ވަރަށް ރަނގަޅު ސުވާލެއް އިނގޭތޯ. މި އެކްސްޕޯޓް އިންސެންޓިވް އިތުރު ކުރަން ނޫން ކަމަށް އެކްސްޕޯޓް ކުރެވޭނެ ގޮތް، އޭރުންތާ ފޮރިން ކަރެންސީ ލިބޭނެ ދެއްތޯ. މިހާރު އަސްލުގަ މި ޓޫރިޒަމް ވެސް މި ޕިކްކުރަމުން އެބަ އާދޭ. އެކަމަކު ޓޫރިޒަމަށް އަޅުގަނޑުމެންނަށް މިއާ ލޮޅުމާ އަސްލު ރައީސް ވަރަށް ފުރަތަމައިނު ވެސް މިކަންތައް ޖެހިގެން އަޅުގަނޑުމެންނަށް ތެލުގެ އަގު ކޮންމެސް ވަރަކަށް ބޮޑުކުރަން މަޖުބޫރުވި އެކި އިންޑަސްޓްރީތަކަށް. އެކަމް ރައީސް ނިންމެވި މި މަސްވެރިކަމުގަ މި މަސްވެރިންނަށް އޭރު އަޅުގަނޑު ދެންނެވި ރަމްޟާން މަސް ނިމެމުން އައިރުގަ ފިޝިން އެފަޓް އަޅުގަނޑުގެ މިވަގުތު ނުއެއް ނެތް. އެކަމަކު، މި ފިޝިން އެފަޓް ވަރަށް ބޮޑަށް ދަށްވަމުން ދިޔަ. އެހެންވީމަ، މަސްވެރިންނަށް މަހަށް ދެވޭ ގޮތަށް ހަމަ ތެލުގެ އަގު ވަރަށް ބޮޑަށް މި ދަށްކޮށްފަ ބަހައްޓައިގެން، މަސްވެރިން މަހަށް ދީ ހަގީގަތުގަ އެކްސްޕޯޓްކޮށްގެން ލިބޭނެ ރެވެނިއުއަށްޓަކާ. ހަމަ އެއާއެކު އަޅުގަނޑު އިއުލާނު ކުރިން ދެއްތޯ އަޅުގަނޑުމެން މި ދަތުރުތައް ހުއްޓާލާފީމޭ ރާއްޖޭން ބޭރަށް ކުރާ ދެއްތޯ. ސަރުކާރުން ހަރަދު ކުރާ. އެކަމަކު، ހެވިން ސެޑް ދެޓް، އަޅުގަނޑުމެން މި ފިޝަރީޒް ޕްރޮމޯޝަން ބޯޑަށް، ފިޝަރީޒް މާކެޓިން ބޯޑުން ކުރި ދަތުރުތައް އަޅުގަނޑުމެން ނުހުއްޓުވަން. އަޅުގަނޑުމެން އެ ހަމަ ދެ ދަތުރުވެސް ހުންނާނެ އެޕްރޫވް ކޮށްދީފަ އެކަން އެތާގެ އެ ޕްރޮމޯޝަނަށް އިނގޭތޯ. އެހެންވީމަ، އެއީ ސަރުކާރުން މި ގެންގުޅުނު ޕޮލިސީއަކީ. ދެން އޭގެ އިތުރުން އަޅުގަނޑު ހީވަނީ ކުންފުނިތަކުގެ މި ހަރަދު ކުޑަކުރަން، ހަގީގަތުގަ މީގަ އަޅުގަނޑު ހިތަށް އަރަނީ މި ފަހަކަށް އައިސް އަޅުގަނޑުމެން އެބަ ބަލަން މި ކުންފުނިތައް ރައިޓް ސައިޒް ކުރުމާ މިކަހަލަ ކަންތައްތަކަށް ދެއްތޯ. މީގަ މި ހަމަ އެއާއެއްކޮށް ރައީސް އަޅުގަނޑަށް، އަޅުގަނޑުމެން މިނިސްޓްރީ އަންގަވާފަ އެބަ އިކޮނޮމިކް މިނިސްޓްރީއާއެކު މަސައްކަތް ކުރަން މި އެސްއެމްއީ ގަ ފުރުސަތުތައް އިތުރުކޮށް، އަދި ހަމަ އެއާއެކުގަ މި ވަޒީފާގެ ފުރުސަތު އިތުރު ކުރެވޭނެ ގޮތަކަށް މި ރޭވުމަށްޓަކާ. އެހެންވީމަ މިހާރު އަސްލުގަ އަޅުގަނޑުމެންގެ އެބަހުރި ބައެއް ފަންޑުތައް މިސާލަކަށް މި އެސްއެމްއީ ޑިޖިޓަލްގަ މި އެބައޮތް މި އަޅުގަނޑުމެން މިހާރުވެސް އެވޭލަބަލްކޮށް އަޅުގަނޑުމެންނަށް ރިލީސް ކުރެވިދާނެ ގާތްގަނޑަކަށް 250 މިލިއަން. ރައީސް ވިދާޅުވެފަ އޮތީ އެ އަވަސް ކުރެވޭނެ ގޮތެއް ރާވާށޭ. މިހާރު މިހިރަ މި ސަރުކާރު ކުންފުނިތަކުން މީހުން މަދުވެގެން އަންނައިރުގަ މަދުކުރަން ބަލާއިރުގަ އެމީހުންނަށް ހަމަ މި އިކޮނޮމީގަ މި ޕްރޮޑަކްޝަންގަ އެންގޭޖް ވެވޭނެ ގޮތަކަށް ކުރުމަށްޓަކާ މި ފައިސާ މި އެސްއެމްއީތަކަށް ދީގެން އެ އެންޓައިސް ކުރެވޭނެ ގޮތަކަށް. ދެން ހަގީގަތުގަ މި ހާލަތާ އެއްކޮށް ވެސް ފުރަތަމަވެސް ރައީސްގެ ޕޮލިސީއަކީ މި ރާއްޖޭ އިޤްތިޞާދުގެ މި ސޯބުތައް ނުހުއްޓި އެނބުރޭނެ ގޮތަކަށް ކުރިއަށް ގެންދިއުމަށް. އެގޮތުގެ މަތިން މި ދެންނެވީ. އަދި ހަމަ އެއާއެކު އެ 250 މިލިއަން ރުފިޔާގެ އިތުރަށް އަޅުގަނޑުމެންނަށް އިތުރަށް އެވޭލް ކުރެވޭނެ މިހާރުވެސް އެބައުޅޭ އިތުރު ގާތްގަނޑަކަށް 400 މިލިއަން، 450 މިލިއަން އިތުރަށް އަޅުގަނޑުމެންނަށް މި ކައިރި މުސްތަގުބަލްގެ 3 މަސް ދުވަސް ތެރޭ އަޅުގަނޑުމެންނަށް މި އެކްސެސް ކުރެވޭނެ. އެ 30 މިލިއަން ޑޮލަރު، އަޅުގަނޑު ހީވަނީ 30 މިލިއަން ޑޮލަރު ވެސް އެބައުޅޭ. މި ހުރިހާ ފައިސާ އަޅުގަނޑުމެން މި އިކޮނޮމިކް މިނިސްޓްރީއާ އަދި އޭގެ އިތުރުން މި ދެން ހުރި ލައިން މިނިސްޓްރީތަކާ އެއްކޮށް މަސައްކަތް ކޮށްގެން އަޅުގަނޑުމެން މި އިކޮނޮމީއަށް މި އިންޖެކްޓް ކުރުމަށް މަސައްކަތް މި ކުރަނީ މި ތި ވިދާޅުވި މައްސަލަ ހައްލު ކުރުމަށްޓަކާ. ދެން އަޅުގަނޑު ފުރުސަތު އަރުވާނަން އަދަދު މުހައްމަދު ޝަހްޒާން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މި އަޅުގަނޑުގެ ފުރަތަމަ ސުވާލު އަހާލަން އަމާޒުކޮށްލަން ބޭނުންވަނީ ޒަމީރަށް. މި ޒަމީރު އަންގަވައިގެން މި ޕީސީބީން އެބައޮތް ބަޔާނެއް ނެރެފަ ނޫނީ ކުންފުނިތަކަށް އެސްއޯއީތަކަށް އަންގާފަ 33% މުވައްޒަފުން މަދުކުރަން. އަޅުގަނޑު މި ގަބޫލުކުރާ ހިތް އޮތީ 33% ނުވަތަ ވަކި އިންސައްތައެއްގެ މުވައްޒަފުން މަދުކުރަން އަންގަވާނީ އެސްއޯއީތަކުގަ ތިބި ޖުމުލަ އަދަދު އެނގޭތީ ކަމަށް މިކަހަލަ ކާރިސާއެއްގެ ވަގުތުގަ. ޒަމީރަށް އެނގިވަޑައިގަންނަވާތޯ އެސްއޯއީތަކުގަ ތިއްބެވި މުވައްޒަފުންގެ އަދަދަކީ ކިހާވަރެއް ކަން އެނގިވަޑައިގަންނަވާ ނަމަ އެކަން ވިދާޅުވެދެއްވިދާނެތޯ އަދަދު؟ އަޅުގަނޑު މި އަޅުގަނޑުމެން މިހާރުގެ އެސްޓިމޭޓް، އަޅުގަނޑުމެން އެސްއޯއީތަކާ އެއްކޮށް މަޝްވަރާ ކުރަމުން މިދަނީ. މި އެސްއޯއީތަކަކީ އަބަދުވެސް ހަޔަރިން އެންޑް ފަޔަރިން އޮންނާނެ. އެކަމަކު، މި އަޅުގަނޑުމެންގެ އެސްޓިމޭޓަކީ 42,000 ތިބޭނެ މުޅި ހުރިހާ އެސްއޯއީތަކެއްގަ މިހާރު ރާއްޖޭގަ މި ވަޒީފާގަ، މި ޕީސީބީން އެކަމު ޑޭޓާ ބަލަހައްޓަން މިދަނީ އިންޑިވިޖުއަލް ކުންފުނިތަކުން ބަލަހައްޓާނެ. އެކަމަކު، އަޅުގަނޑުމެންގެ މިހާރުގެ މި އެސްޓިމޭޓަކީ 42,000 ތިބޭނެ. ތިބޭއިރު އޭގެ ތެރެއިން ބައެއް ކުންފުނިތަކުން މި މިސާލަކަށް ރައިޓް ސައިޒް ކުރާކަށް އެހާވަރަށް މި 33% ނުކެނޑިދާނެ. މިސާލަކަށް މި ބަލާކަމަށް ވެއްޖެ ކަމަށް ވެއްޖެ އައިއޭއެސް، އައިއޭއެސްއަކީ އެސްއޯއީ، އައިއޭއެސްގަ ނުޖެހޭނެ އެހާ އަދަދަށް މަދުކުރާކަށެއް. އެ އަދަދަށް މަދުކޮށްފި ކަމަށް ވެއްޖެ ކުންފުނި ނުހިންގޭނެ. ހަމަ އެއާއެއްކޮށް އެބަހުރި ބައެއް ކުންފުނިތައް މިދެންނެވި އުސޫލުން މީހުން މަދު ނުކުރޭނެ. އެކަމަކު، މިހާރު ހުރި އޮޕަރޭޝަންސްއަށް ބަލާފަ ރައިޓް ސައިޒް ކުރުން އެއީ އަޅުގަނޑުމެން ކުރާއިރުގަ އެތަނުން އެ މީހުން އަޅުގަނޑުމެން މާދަމާ ހެނދުނު އިރުއަރަން ވާއިރަށް މީހުން ކަނޑާށެކޭ ނޫން. މި ހަމަޖެހޭ އުސޫލެއް އަދި އެމްޕްލޯއިމަންޓް ގާނޫނާ އެއްގޮތަށް އެކަންތައް ކުރަން އަޅުގަނޑު އަންގާފަވެސް އޮންނާނެ. We have been very particular on this. އިނގޭތޯ މި މީހުންނަށް މީގެ ސަބަބުން އަންނާނެ ވާނެ އުނދަގޫތަކަށް ބަލާގެން އެކަންތައް ކުރަން. ދެންމެ ސުވާލު ކުރެއްވި ބޭފުޅާ އަޅުގަނޑު ޖަވާބެއް ވެސް ދެންނެވި. މީގަ އަޅުގަނޑުމެން ވަރަށް ސެންސިޓިވް ވޭ އަސްލުގަ ރައްޔިތުންނަށް މީގެން ވެދާނެ އުނދަގުލަކާ ހެދި. އަޅުގަނޑުގެ ދެވަނަ ސުވާލަކީ، މި އަޅުގަނޑުމެން މައުލޫމާތު ލިބެނީ، މި އިންޑިއާއިން ނަގާފައި ކަރަންސީ ސްވޮޕް މިހާރު ރޯލް އޯވަރ ކުރުމަށް މި ސަރުކާރުން އިންޑިއާގެ އެދިފަވާ ކަމަށް. އެހެންނަމަވެސް، އަޅުގަނޑުމެންނަށް ހަމަ ލިބިފަހުރި މައުލޫމާތުން އެނގެނީ، މިހާރު އެއްފަހަރު ފައިސާ ނެގުމަށްފަހު ދެން ނަގަން ޖެހޭ، ނަގަން ދެން ހޭދަވާ މުއްދަތު ނޫނިޔާމު މި ކޫލިން އޮފް ޕީރިއަޑް އަދި ރޯލް އޯވަރ ކުރެވޭނެ ލިމިޓްތައް މިހާރު ހަމަވެފަވާ ކަމަށް. އެހެންމަ ކޮންގޮތަކަށް ކުރިއަށް ދާންތޯ ނިންމާފަ އޮތީ، ދިވެހިރާއްޖޭގެ މި ސަރުކާރުގެ ސިޔާސަތަކީ އެހެން ގައުމެއްގެ ހެޔޮފުޅުކަމަށް މި ރާއްޖޭގެ ސެންޓްރަލް ބޭންކުގެ މި ބެލެންސް ޝީޓް ދޫކޮށްލާފަ ބޭއްވުންތޯ؟ މި، ތެންކް ޔޫ އިނގޭތޯ. މި އަޅުގަނޑު، މި، އައި ތިންކް ތި ޖަވާބު އަޅުގަނޑު ތި ދެއްވީ ހަމަ ރަނގަޅަށް ކަންނޭނގެ. މި ސުވާލު ކުރައްވާފައި ސަރުކާރުން އަޅުގަނޑުމެން މި ކުރާ ކަމަކީ، ސަރުކާރުން މިހާރު މި ކުރާ ކަމަކީ ސެންޓްރަލް ބޭންކަށް ކުރާ ކަންކަމުގެ އެހީވުން. މި ސްވޮޕަކީ މީ އަލަކަށް މިހާރު ނަގާފައި އަޅުގަނޑު ހީވަނީ 2015 އެ ހިސާބުން، 2017 ހިސާބުން ފެށިގެން ވެސް އިންޑިއާ ސަރުކާރާ އަޅުގަނޑުމެން، އިންޑިއާގެ ސެންޓްރަލް ބޭންކް އާރްބީއައިއާ ދިވެހި ސަރުކާރާ ދޭތެރޭގަ މި އަނެއް ކަރަންސީ ސްވޮޕްގެ މި މުއާމަލާތްތައް ހިނގާ. ދެން އިނގިވަޑައިގަންނަވާނެ އިންޑިއާއަކީ އަޅުގަނޑުމެންގެ އެންމެ ގާތުން އަޅުގަނޑުމެންނަށް ހުރިހާ ކަމެއްގެ އެންމެ ބޮޑަށް އެހީތެރިވެވަޑައިގަންނަވާ އެއް ގައުމު. މި ރާއްޖޭގެ މި ޑިވެލޮޕްމަންޓުގަ އެންމެ ބޮޑަށް އެހީތެރިކަން ލިބޭ ރާއްޖޭގެ ވޭތި ދިޔަ ތަނުގަވެސް ދިމާވި ހުރިހާ ކަމެއްގަވެސް ވަރަށް ގާތުން އަޅުގަނޑުމެންނަށް އެހީވެދީފަ އޮތް ގައުމެއް. އެހެންވީމަ، ރާއްޖެއަށް އެކަންތައް ބޭނުންވާ މިސާލަކަށް އަޅުގަނޑު މި ތި ސްވޮޕް ކަންތަކީ ތި މިނިސްޓްރީއަކު އަޅުގަނޑުމެން މިނިސްޓްރީން ކުރާ ކަމެއް ނޫން. އެކަމަކު ގަވަނާ ކަންނޭނގެ ތީގެ ޑީޓެއިލް އެނގިވަޑައިގަންނަވާނެ. އެކަމަކު މި އަޅުގަނޑު ހީވަނީ މިހާރު ކުރިން ވެސް މި ރޯލް އޯވަރ ކޮށްދެއްވާފަ އޮތީ ބައެއް ޓާމްސްތަކާ އެއްޗެހި ބަދަލު ކުރައްވާފަ. އެހެންވީމަ އިންޑިއާ ސަރުކާރުން އެކަމާ އެކުގަ އެކަމާ މަސައްކަތް، އިންޑިއާގެ ރިޒާވް ބޭންކާ އެކުގަ މި މަސައްކަތް ކުރަނީ ގަވަނަރ. ދެން ހަމަ އެއާއެކު އަޅުގަނޑު އިނގޭ ގޮތުގަ ވެއްޖިއްޔާ، މިހާރު މި އޮތް އެކްސްޕަޔާ މި ވާ ނޫނީ މި މުއްދަތު ހަމަވާ ފެސިލިޓީގެ އިތުރު ފެސިލިޓީ ވެސް އެބައޮތްކަމަށް އަޅުގަނޑަށް އެނގިފަ އޮތީ، އަދި އަޅުގަނޑުމެން އެވޭލް ނުކޮށް އޮތް އިންޑިއާ ސަރުކާރަކު. އެހެންވީމަ، އެއީ އަޅުގަނޑުމެންގެ މި ކީކޭ ދަންނަވާނީ، މި ކިހިނެއްތޯ ފަހުން ނިންމަވަން އެއްސެވީ، އަޅުގަނޑުމެން މި އުޅެނީ އަޅުގަނޑުމެންގެ ސެންޓްރަލް ބޭންކް އެހެން ބައެއްގެ ބާރުގެ ދަށަށް ދޫކޮށްލަންތޯ؟ ނޫން، ނޫން، އެހެނެއް ނޫން. އަޅުގަނޑުމެންގެ ޑިވެލޮޕްމަންޓް ޕާޓްނާސްއާ އެއްކޮށް އަޅުގަނޑުމެން މަސައްކަތް އިން އައިސޮލޭޝަން އަޅުގަނޑުމެންނަކަށް ނުކުރެވޭނެ ދެއްތޯ. އަޅުގަނޑުމެންގެ ޑިވެލޮޕްމަންޓް ޕާޓްނަރުންނާ އެއްކޮށް އަޅުގަނޑުމެން މަސައްކަތް ކޮށްގެން މި ރާއްޖޭގެ ރައްޔިތުންގެ ހާލަތު ބަދަލު ކުރެވޭނެ ދެއްތޯ. މިނިސްޓަރ ބޭނުންފުޅުތޯ އެއްޗެއް އެޑް ކޮށްލައްވަން؟ ތެންކް ޔޫ އިނގޭތޯ. އަދި ދެން އަޅުގަނޑު ފުރުސަތު އަރުވާނަން އެމްއެމްޓީވީން ފާތިމަތު އަދާ އާދިލް. ޝުކުރިއްޔާ. އަޅުގަނޑުގެ ސުވާލަކީ، މިހާރުގެ ހާލަތަށް ބަލާ 2026 ވަނަ އަހަރުގެ ބަޖެޓް ފައިނޭންސް ކުރަން މިހާރު ކިހާ އަދަދެއް ބޭނުން ވާނެތޯއޭ؟ އަދި މި ފައިސާ ހޯދާނެ ސިޔާސަތެއް ސަރުކާރުގައި އެބައޮތްތޯ؟ މުޅިން އަޅުގަނޑަށް ދެއްތޯ މިއަދު މި ބަޖެޓުގެ ފައިނޭންސިންނަށް މި އަޅުގަނޑު ހީވަނީ މިހާރު މީގެ ބަޖެޓަކީ މި ވަރަށް ބޮޑަށް ރައީސް ބައްލަވާފަ. އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑަށްވުރެ ގިނަ ވަގުތުވެސް ބައެއް ފަހަރު ރައީސް މި ބަޖެޓު ދިރާސާކޮށް، ބަޖެޓު މަސައްކަތް ކުރި ސްޓާފުންނާއެއްކޮށް، ދެން ނޫން، އަޅުގަނޑާ ގާތްގަނޑަކަށް އެއްވަރަކަށް ވަގުތު ހޭދަކުރެވޭ. އެހެންވީމަ، ވަރަށް ބޮޑަށް ބަލާގެން ރައީސް ވެސް ނިންމާފަ ބަޖެޓް. އަންފޯޗުނޭޓްލީ އަހަރު ފެށިގެން އައިއިރުގަ އަޅުގަނޑުމެންނަށް މި ވަރަށް އުނދަގޫ ދުވަސްތަކެއް މިއޮތީ. އެކަމަ މި ބަޖެޓް ތަންފީޒު ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ރާވާފަ ހުރި ހުރިހާ ކަމެއް ކުރިއަށް އެބަދޭ. މިސާލަކަށް ފައިނޭންސް ކުރަން ދެން ރެވެނިއުގެ މި ޑިޕް ދެއްތޯ މިހާރު މި ދުވަސްކޮޅުގެ ރެވެނިއު ޑިޕެއް އެބަ އާދޭ. ދެން އަޅުގަނޑުމެންގެ އަބަދުވެސް އުއްމީދަކީ އަޅުގަނޑު މިދިޔަ ހަފްތާގަވެސް ބުނިން ހޯމަ ދުވަހުގެ ފަހުން އިރާދަކުރެއްވިއްޔާ ކަންތައްތައް ރަނގަޅުވެދާނެ. އެކަމު ހޯމަ ދުވަހު ފަހުން ކަންތައްތައް ރަނގަޅުވި ކަމުގަވެސް އަދި ދެތިން މަހެއް ނަގާނެ މި އާންމު ހާލަތަށް އަންނަ. އެހެން ތި ވިދާޅުވިހެން ދަތިތަކެއް އާދޭ. އެކަމަކު އެޔަށް އަޅުގަނޑުމެން މި ދަނީ ތައްޔާރުވަމުން. މިސާލަކަށް އަޅުގަނޑު ދަންނަވާފާނަން ތެލުގެ އަގަށް މިއައި ބަދަލާ ރެވެނިއު ޑިޕާ އެކުގަ އަޅުގަނޑު ލޭޓެސްޓް ފޯކާސްޓުގަ އަޅުގަނޑު މިވަނީ ގާތްގަނޑަކަށް 3 ބިލިއަން ރުފިޔާގެ މި މިސްމެޗެއް އެބަ އުޅޭ. އެހެންވީމަ، އެޔަށް އަޅުގަނޑުމެން މިހާރު ބައެއް ކުރިން ވެސް އަޅުގަނޑު ދެންނެވިހެން މަލްޓިލެޓަރަލް އެޖެންސީސްތަކާއެކު އަޅުގަނޑުމެން ވަރަށް ގިނަ މަސައްކަތްތައް ކުރެވި، ރައީސުލްޖުމްހޫރިއްޔާ އަޅުގަނޑަށް ދެއްވަން ޖެހޭ ހުއްދަތައް ދެއްވާ، އަދި އޭގެ އިތުރުން މި އިތުރު ޕްރައިވެޓް ޕްލޭސްމަންޓް ފައިނޭންސިންގެ މި މަސައްކަތްތަކެއް ވެސް އަޅުގަނޑުމެން އެބަ ކުރަން. ހަމަ މި ރައީސް އޮފީހާ އެކުގަ، ޕޮލިސީ އޮފީހާ އެކުގަ އަޅުގަނޑުމެން ވަރަށް ގާތުން މަސައްކަތް ކުރަމުން އެބަ ގެންދަން. އެހެންވީމަ އަޅުގަނޑަށް ވަރަށް ކޮންފިޑެންސް އެބައޮތް މި މިސްމެޗް އަޅުގަނޑުމެންނަށް ފައިނޭންސް ކުރެވޭނެ ކަމަށް، ފަންޑު ކުރެވޭނެ ކަމަށް މިހާރު މިހިރަ. އަދި އެއާއެއްކޮށް އެނގިވަޑައިގަންނަވާނެ މި 8 އޭޕްރީލްގަ އަޅުގަނޑުމެންގެ ސުކޫކް ދެއްކުމަށް ފަހުގަ އަޅުގަނޑުމެންނަށް އިތުރު ސްޕޭސް އެހެރީ ލިބިފަ ބޮރޯވިންނަށް. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އޭގެ ނަތީޖާ އަސްލު އަދި ނުފެނުނު ކަމުގަވިޔަސް I'm very hopeful، މި ފަހުން މަސްތަކުގެ އިރާދަކުރެއްވިއްޔާ މިހާރު މިހިރަ ދުނިޔޭގެ މި ހިނގާ ކަންތައްތައް ހަމަޔަކަށް އެޅުނީމަ އަޅުގަނޑުމެންނަށް ރައީސް މި ފަހަރު ގެންނެވި ބަޖެޓާ އަދި ރިޔާސީ ބަޔާނުގަ ވިދާޅުވި ކަންތައްތައް ހާސިލް ކުރުމަށްޓަކާ ހަމަ ބަޖެޓުގެ މި އެ ހުރި މި ދަންނަވާ މި ބޭނުންވާ ފައިސާ ލިބޭނެ ކަމަށް އިނގޭތޯ. ދެން އޮތީ އަސްލު ޓީވީން ރިލްވާން މޫސާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އަޅުގަނޑު ސުވާލު ހަމަ އަމާޒުކޮށްލުމުގެ ކުރިން ފެބުރުވަރީ މަހުގެ 28 ވަނަ ދުވަހުގަ މި ހަނގުރާމަ ފެށިގެން މިދިޔައީ. ދެން ހަނގުރާމަ ވަރަށް ދިގުލައިގެން ދިޔަކަމަށް ފާހަގަކުރަން. ދެން އެ ހަނގުރާމަޔާ އެއްކޮށް ހަނގުރާމަގެ މި ޕީރިއަޑުގަ ސުކޫކު ވެސް ސަރުކާރުން ދެއްކި، އަދި ދައުލަތުގެ ރިޒާވްގަ ފައިސާތަކެއް ވެސް ހުރިކަން ފާހަގަކުރަން. މި ދެން މިނިސްޓަރުންތައް ވާހަކައިގަ ފާހަގަކުރަމުން ދާއިރުގަ މި ޓޫރިޒަމް އިންޑަސްޓްރީ ވެސް ހަމަ ރަނގަޅުވަމުން އަންނަ ކަމަށް، އަދި ރާއްޖޭން އިމްޕޯޓް އެކްސްޕޯޓް ވެސް ހަމަ ރަނގަޅުވަމުން އަންނަ ކަމަށް ފާހަގަކުރަމުން ދޭ ދުވަހެއް ދުވަހަކަށް. އަޅުގަނޑުގެ ސުވާލަކީ، ހަރަދު ކުޑަކުރުމުގެ މި ސިޔާސަތުގެ ތެރެއިން 33 އިންސައްތައެއް މި މުވައްޒަފުން ވަކިކުރަން ވެގެން ޕީސީބީއަށް އެންގި ވާހަކަ. މި ކަމުގެ އަޕްޑޭޓެއް އެބައޮތްތޯ އެ ދެވެން؟ ފުރަތަމަ ސުވާލަށް. ކިތައް މުވައްޒަފުންތޯ އެ ވަކި ކުރެއްވީ؟ މިހާރު މީގަ މި މިނިސްޓްރީން އަޅުގަނޑުމެންނެއް މި މިވެނި މިވެނި މީހަކު ކަނޑާށެކޭ ނުބުނާނެ. ދެއްތޯ މި ފުރަތަމަ މި އެމްޕްލޮއިމަންޓް ގާނޫނުގަ އޮތް ގޮތަށް އެކަންތައް ކުރަން އަޅުގަނޑުމެން އޮންނާނެ އިންސްޓްރަކްޝަނެއް ފޮނުވާފަ. އޭގަ ދިމާވާ ދަތިތައް އާންމު މުވައްޒަފުންނަށާ ރައްޔިތުންނަށް ދިމާވާ ދަތިތައް ހައްލު ކުރުމަށްޓަކާ. އަދި އަޅުގަނޑު ދެންމެ ދެންނެވިހެން މިކަންތައް ކުރަން އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުންދާ ރައީސުލްޖުމްހޫރިއްޔާ އެބައޮތް ވަކި ގޮތަކަށް ރާއްވާފަ އެސްއެމްއީތައް ޑިވެލޮޕް ކުރާނެ ފައިނޭންސް މި ރިލީޒް ކުރުމަށް ކަންތަކާ އެއްޗެހި. މި ހުރިހާ އެއްޗެއް އެކުގަ ދާނެ. ކުއްލިއަކަށް މިއަދު މިއަދަށް އަޅުގަނޑަށް ދަންނަވާ، އަޅުގަނޑުމެންނަކަށް އަދި މި ޑޭޓާ ނުވެސް ނެރެވޭނެ އަޅުގަނޑަކަށް. އެއީ ކުންފުނިތަކުން އެކަމް އަޅުގަނޑު މި ދިން ބްރޯޑް ގައިޑްލައިން ތެރޭގަ އެކަންތައް ކުރަން ޖެހޭނެ. ދެން ވަކި ޕީރިއަޑެއްގަ މި ޕީސީބީއަށް މި ރިޕޯޓް ކުރީމަ އަޅުގަނޑުމެންނަށް އިންފޮމޭޝަން ލިބޭނެ. އެކަމަކު މިވަގުތު މިގޮތަކަށް ތި ވިދާޅުވާ ގޮތަކަށް އަޅުގަނޑު މިވެނި މި އަދަދަކަށް މީހުން ކަނޑާލާފި އެހެން ބުނަން އުނދަގޫ. މިހާރު އަޅުގަނޑު ސުވާލަކީ މިނިސްޓަރ އެނގިލައްވާތޯ އެއްވެސް ވަރަކަށް މިކަމުގެ އަޕްޑޭޓް؟ މިނިސްޓަރ އަންގަވައިގެން ޕީސީބީއަށް އެންގެވި އެ ކަމެއް، އެ ކަމަކީ މި 33 އިންސައްތައެއްގެ މުވައްޒަފުން ވަކިކުރަން އެ ކަމަކީ ހަރަދު ކުޑަކުރުމުގެ ގޮތުން ކުރާ ކަމެއް. އެހެން ވެއްޖެ ކަމަށް ވާނަމަ އެ އެންގި ފަހުން ދޭތެރޭ ޑިއުރޭޝަން ވެސް މި ދިޔައީ. އެހެންވީމަ މިއަދާ ހަމައަށް ނުވަތަ މި ވަގުތާ ހަމައަށް މިކަމާ ބެހޭ އެއްވެސް މައުލޫމާތެއް އެބައޮތްތޯ ލިބިފަ؟ މިދިޔަ ބުރާސްފަތި ދުވަހު އަޅުގަނޑު ހަނދާންވަނީ މި ސްޓޭޓް ޝެއާހޯލްޑިން ޑިޕާޓްމަންޓުން އެ ވާހަކަ ކޮމިއުނިކޭޓް ކުރެއްވި މި ޕީސީބީއަށް. ޕީސީބީން އަޅުގަނޑަށް އިނގޭ ގޮތުން ވެއްޖިއްޔާ ސެޓަޑޭގަ ނޫނީ ސެޓަޑޭގަ މި އެ ވާހަކަ ކުންފުނިތަކަށް މި ފޮނުވި. ކުންފުނިތަކުން މިހާރު އެ މަސައްކަތް ފެށިކަމަށް އަޅުގަނޑަށް އެނގިފަ އެބަ. އެއީ އަޅުގަނޑުގެ އަޕްޑޭޓަކީ. ކުންފުނިތަކުން އެ މަސައްކަތް ކުރައްވާ މިހާރު. އާދެ، ފިޝަރީޒް މިނިސްޓަރ ވާހަކައިގަ ހަމަ މަސްވެރިންނަށް ދޫކުރާ ތެލުގެ ވާހަކަ ވަރަށް ބޮޑަށް ފާހަގަކުރައްވާފަ. ދެން ޔެލޯފިން ޓޫނާ މަސްވެރިކަމަށް މި 85 ފޫޓުން މަތީގެ އުޅަނދުތަކަށް 5000 ލީޓަރުގެ ތެޔޮ ދޫކުރާ ވާހަކަ ދެ އުސޫލެއްގެ ތެރެއިން އުސޫލުތައް ވެސް ހަދާ. އަޅުގަނޑަށް މި ވަރަށް ގިނަ މަސްވެރިންގެ ފަރާތުން މައުލޫމާތު އެބަ ލިބޭ މި މަސްވެރިންނަށް ތެޔޮ ނުލިބޭ ވާހަކަ. އެ ކިހިނެއްވެގެން ވާ ކަމެއްތޯ؟ މި މިނިސްޓަރ ހައްދަވަނީ ދޮގުތޯ ނުވަތަ މަސްވެރިން ހައްދަވަނީ ދޮގުތޯ؟ މި ކޮބާތޯ މީގެ މިނިސްޓަރ ދޭން އޮތް ޖަވާބަކީ؟ އަޅުގަނޑަށް ހީވަނީ ހަމަ ކުރުކުރު ޖަވާބެއް ހަމަ ފުދޭނެހެން. އާދެ، މި އާދެ، އަޅުގަނޑަށް ހީވަނީ ދެން އަޅުގަނޑުގެ ވާހަކައިގަ ވެސް އޭރުގަ އަނެއް މިހާތަނަށް ދޫކުރެވުނު ތެލުގެ އިން ލީޓަރސް ވެސް ދެންނެވުނު ކަންނޭނގެ ދެއްތޯ. އެހެންވީމަ ތެޔޮ އިރާދަ ކުރެއްވިޔާ ބަރާބަރަށް އެބަދޭ. ދެން އަޅުގަނޑުގެ މި އޭރުގަ ދެކެވުނު ވާހަކައިގަ ދެންނެވުނީ މި ސްކިޕް ޖެކަށް، މިހާރު 1500 ބަދަލުކޮށްފި. 1500އެއް ނޫން އިނގޭތޯ، 1200އިން 1800. އެ މިހާރު އެވަރަށް މަހަށް އެބަ ނިކުމޭ، އަދި އެވަރަށް އެ ރިކުއަރމަންޓް އޮތީމަޔާ އެކީގަ މިހާރު 1800 ބަދަލު. އެހެންމަ މި އެރޭންޖްމަންޓާ އެކީގަ ޔަގީންވެސް މަސްވެރިންނަކަށް އެ ޔެލޯފިން ވިޔަސް އަދި ކަޅުބިލަމަހުގެ މަސްވެރިން ކަމުގަ ވީނަމަވެސް އިރާދަކުރެއްވިޔާ ތެލުގެ އެއްވެސް ދައްޗެއް ނާންނާނެ. އިނގޭތޯ މި އެރޭންޖްމަންޓް މިގޮތަށް އަޅުމެންނަށް ދެމެހެއްޓިއްޖެ ކަމަށް ވަންޏަކަށް. ދެން އަޅުގަނޑު ފުރުސަތު އަރުވާނަން ރާއްޖެ ޓީވީން ހުސެން މަހްތޫމް. ޝުކުރިއްޔާ. އަޅުގަނޑުވެސް އެބައިން ދެ ސުވާލެއް އިނގޭތޯ. މި ފުރަތަމަ ސުވާލަކީ، މި ތެލުގެ ކަންތައްތަކާ ގުޅޭ ގޮތުން. އެއީ މިހާރު ދެން ކޮންމެސް ވަރަކަށް މި ހޮރްމުޒް ކަނޑުއޮޅި ލުއިތަކެއް ލިބި، މި މޫވްމަންޓްސްތަކެއް އައިސް އެބަހުރި. ދެން މިއާއެކު ގައުމުތަކުން މިހާރުއްސުރެ ދުރާލާ ފަށާފަ އެބައޮތް ޕްލޭނެއްގެ ދަށުން މި ތެޔޮ އަދި މުދާ އިތުރުކުރުމާ މި ކަންތައްތަކާ ގުޅޭ ގޮތުން. އެހެންވީމަ ސަރުކާރުން ކޮބައިތޯ މި ކަމުގަ މިވަގުތު ގެންގުޅޭ ވިސްނުމަކީ؟ ޕްލޭނެއް އެބައޮތްތޯ؟ މަސައްކަތްތަކެއް ފެށިއްޖެތޯ؟ ހަމަ މިއާއެއްކޮށް ދެން މި ވާހަކައިގެ ތެރެއިން އެއީ ސަރުކާރަށް ތެޔޮ މެދު ނުކެނޑި ލިބޭ ވާހަކަ ވެސް މި ހުރިހާ ވަޒީރުން ވެސް ދައްކަވާ ކަމާ ބެހޭ މިނިސްޓްރީތަކުގަ. ކޮބައިތޯ އެ ގައުމަކީ ސަރުކާރު، ދިވެހި ސަރުކާރަށް އެ ޔަގީންކަން ދީފަ އޮތް ގައުމަކީ ކޮބައިތޯ؟ މި އެ ނަން ހާމަކުރެވިދާނެތޯ؟ ދެން ދެވަނަ ސުވާލު މި ފިޝަރީޒް މިނިސްޓަރ އިނގޭތޯ؟ މިދިޔަ ހަފްތާގެ ތެރޭގަ ކޫއްޑީން ތެޔޮ ހުސްވި. ދެ ދުވަހެއް ދިޔަ ތެޔޮ ހުސްވެގެން ކޫއްޑޫގެ ތެލުގެ ކަންތައްތަކާ އެންމެ އިސްކޮށް އުޅޭ ބޭފުޅާއާ އަޅުގަނޑު ސީދާ ގުޅާފަ ވާހަކަ ދެއްކިން. ކިހިނެއްތޯއޭ ވެގެން އުޅެނީ ބުނީމަ އެކޮޅުން އަޅުގަނޑަށް ލިބުނު ޖަވާބަކީ އެސްޓީއޯއިން އެކޮޅަށް ފޮނުވަން ޖެހޭ ތެޔޮ ނުލިބިގެން ކޫއްޑޫއިން ތެޔޮ ހުސްވެގެން ދެ ދުވަސް ވެއްޖެ މަސްވެރިންނަށް ތެޔޮ ދޫ ނުކުރާތާ. އަޅުމެންގެ އޭގެ ދެ އުޅަނދެއް އޮތް ބަނދަރުކޮށްފަ. މަހަށް ނުފުރި. މި އަޅުގަނޑަކީ މަސްވެރި އާއިލާގެ ބޭފުޅެއް. އެހެންވީމަ މި ބުނީ މަހަށް ދޯނި ނުފުރޭ ދެ ދުވަހެއްގެ މަތިން. ތެޔޮ ނުލިބޭ، އަނެއް ތެޔޮ ލޯޑިންގެ މައްސަލައެއް އުޅޭތީ ކަމަށޭ ވަނީ. ތެޔޮ ލިބުނީމަ މި އަނެއް ދޯނިތަކަށް ދޫކުރަން ފަށާނެ. އެހެންމަ މިނިސްޓަރގެ ޕޯސްޓެއް ވެސް އަޅުގަނޑު ދެކުނިން މަސްވެރިންނަށް ތެޔޮ ލިބޭ، ނޫސްވެރިން ކަންކަން ބައްލަވާފަ އެ ވާހަކަތައް ނޫސްތަކުގަ ޖަހާށޭ. އެހެންވީމަ މި ތެޔޮ މަސްވެރިންނަށް ބޭނުންވާ ވަރަށް ލިބޭތޯ؟ ކޫއްޑޫއަކީ އަޅުގަނޑަށް ހީވަނީ މިވަގުތު މި މަސްވެރިންނަށް ތެޔޮ ދޫކުރާ ތަންތަނުގެ ތެރެއިން އެންމެ ގިނަ އަދަދަކަށް އުޅަނދުތަކަށް މި ތެޔޮ ދޫކުރާ މި އެ ސަރަހައްދަށް އެ ތަނަށް ވެގެން ދާނެ. މުޅި ހުވަދުއަތޮޅުގެ ގާތްގަނޑަކަށް މި 85% އެބޯ ދޯނި މިބުނާ ދެ ދުވަހުގެ ތެރޭގަ މަހަށް ނުފުރާ ބަނދަރުކޮށްފައި ތެޔޮ ނުލިބިގެން. ދެން އެކަމު މަސްވެރިންގެ ޝަކުވާތަކެއް އަޅުމެންނަށް ހަމަޔަށް އައި. ހަމައެއާއެކު ކޫއްޑޫއިން އަޅުމެންނަށް ދިން ޖަވާބު ގުޅާލައިގެން. އެހެންވީމަ މަސްވެރިންނަށް ތެޔޮ ލިބޭ ވާހަކަ ތި ފާހަގަކުރެއްވިއިރު ތެޔޮ ހަމަ ރަނގަޅަށް ލިބޭތޯ މެދު ނުކެނޑި ބޭނުންވާ ވަރަށް؟ މި ދުވަސްވަރަކީ މަސްވެރި މޫސުމެއް. މަސްވެރިން ތިބީ މަހަށްދާ ގޮތަށް ކަނޑުގަ މަސްވެސް އެބަހުރި، އެންވެރިކަން ވެސް ރަނގަޅު. އެކަމަކު މަހަށް ނުފުރޭ ކަމުގެ ޝަކުވާތަކެއް މިކަމުގަ މި އަންނަނީ. އެހެންވީމަ ކޮބައިތޯ މީގެ ތެދު ދޮގަކީ މިނިސްޓަރ މި ސާފުކޮށްދެއްވަފާނެތޯ؟ ކޫއްޑޫއިން ތެޔޮ ނުލިބި ދިޔަތޯ؟ ކިތައް ދުވަހުތޯ ދިޔައީ؟ މަސްވެރިންނަށް މަހަށް ނުފުރި ކިތައް ދުވަހު ތިބިތޯ؟ އެ ކިތައް ދުވަސްތޯ؟ ޝުކުރިއްޔާ. އަޅުގަނޑަށް ހީވަނީ މި ސުވާލުގެ ފުރަތަމަ ބަޔަށް އަނެއް މިނިސްޓަރ ސައީދު މި ޖަވާބު އެރުވީމަ ދެން އޭގެ ފަހުން ދެވަނަ ސުވާލަށް މިނިސްޓަރ ޝިޔާމް. އަދި މި ހޮރްމުޒް ކަނޑުއޮޅި ހުޅުވާފަ ދެން އަނެއްކާވެސް ފަހުން އިތުރު ނިއުސް ޑިވެލޮޕްމަންޓްތަކެއް އައި ދެއްތޯ. ދެން އެހާ ސްޓޭބަލް ހާލަތެއްގަ ނޫން. އަދިވެސް މެދުއިރުމަތީގެ ސަޕްލައި، ބޯޓު ފަހަރު މުދާ އުފުއްލުމުގެ ހާލަތު މި އޮތީކީ. ދެން އޭގެ ތެރޭގަ އެންމެ ބޮޑު ފެކްޓާއަކީ އެނާޖީ، މި ދަންނަވާ ޑީސަލް، ޕެޓްރޯލް އަދި ޖެޓް ފިއުލް. މި އަޅުގަނޑުމެން ޖުމްލަ ގޮތެއްގަ ދެންމެ މި ދައްކާލި ސްލައިޑުގަ ފެނިވަޑައިގަންނަވާނެ. މިވަގުތު އަޅުގަނޑު ޕްރެޒެންޓޭޝަންގެ ސްލައިޑްތައް މި އޮފްލައިންގަ ހެން އިނީ. މިހާރު ހޮރްމުޒް ކަނޑުއޮޅިން އަންނަ މުދާ އެހެން ބައެއް މާކެޓްތަކުން ގެނައުމުގެ މަސައްކަތް ކުރާ ވާހަކަ. ދެން މި މެޕް އަސްލުގަ ދައްކާކަށް ނޫން އިނގޭތޯ. އެހެން ނަމަވެސް އަޅުގަނޑަށް ހީވަނީ މިހިރި މިސާލަކަށް މި އާސިޔާންގެ ގައުމުތައް އަދި މި އަޅުގަނޑުމެންނަށް އެންމެ ކައިރީގަ މިއޮތީ އިންޑިއާ، އަވަށްޓެރި އިންޑިއާ، އަދި ސްރީލަންކާވެސް ހަމަ ކައިރީގަ އެބަ، އަދި ޗައިނާ، ސިންގަޕޯ، މި ހަމަ ސްޓްރޭޓް އޮފް މަލާކާ މިހެން ގޮސް އެކި ގައުމުތައް، އެކި ކަނޑުއޮޅިތައް އެބަހުރި ހަމަ ޝިޕިންގެ ޕޮޕިއުލަ މުދާ އުފުއްލާ ކަނޑުއޮޅިތައް. އެހެންވެ، އެ ލިމިޓެޑް އެއް އޮޕްޝަނެއް ނޫނޭ އޮތީކީ. އެންމެ ފަސޭހަ ގޮތަކަށް ވާނެ އެންމެ ފަސޭހަ ތަނަކުން ގެނައުން. އެއީ އަޅުގަނޑުމެން އާންމުކޮށް މި ވީހާ ތަނަށް ތެޔޮ މި ގެންނަނީ މިޑްލް އީސްޓުން ކަމަށް ވާތީ. އެހެން ނަމަވެސް އެތާނގަ ހަނގުރާމައެއް އުފެދިގެން މި އުޅެނީ. އުޅެންޏާ ދެން އެތަނުގެ އެއްވެސް މި ބްލޮކޭޖެއް އައިސް ކަމަށް ވަންޏާ، އެއްސެވި ސުވާލަކީ ކޮން ގައުމަކުންހޭ؟ އަޅުގަނޑުމެންނަށް އެބަހުރި ހަމަ މި ވަރަށް ގިނަ މާކެޓްތަކާ އެއްކޮށް ވާހަކަ ދެކެވިފަ، އަދި ޔަގީންކަން ވެސް ލިބިފަ އިނގޭތޯ. އަޅުގަނޑު ހަމަ މި އެޑް ކޮށްލާނެ މި އަނެއް ކޮން ގައުމަކުންތޯ ވިދާޅުވީ؟ އަޅުގަނޑު ހަނދާންވާ ގޮތުން ވެއްޖެ އަޅުގަނޑު މީގެ ކުރިން އޮތް ޕްރެސް ބްރީފިންއެއްގަވެސް ދެންނެވި، އަނެއް މި މިނިސްޓަރ، އިސްލާމިކް މިނިސްޓަރ ބޭފުޅު ކުރެއްވި ސުވާލެއްގަ، ރައީސް މުއިއްޒު ވެރިކަމާ ހަވާލުވެވަޑައިގެންނެވި ފަހުން އަސްލުގަ ގެންގުޅުއްވި ޕޮލިސީއެއް އަޅުގަނޑު މި އިސްލާމީ ގައުމުތަކާ ވެސް ގުޅުން ބަދަހިކޮށް، އެންމެ ރަނގަޅަށް އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެން ބޭނުންވާ ކަންތައްތައް ކުރެވޭނެ ގޮތަކަށް އެ މިޑްލް އީސްޓާ އެއްކޮށް ގުޅުންތައް ކުރިއަށް ގެންދަން. މިނިސްޓަރ ވިދާޅުވި ވަރަށް ގިނަ ގައުމުތަކުން އެބަހުރި. އެކަމަކު އޭރު ހަނދުމަފުޅު ހުންނާނެ މިދިޔަ އަހަރު ނިމުންއިރުގަ އަޅުގަނޑުމެން އޭރު ރާއްޖެއަށް ތެޔޮ ގަންނަމުން އައި ކޮންޓްރެކްޓްތައް އާކުރަން ވެގެން ނިންމި ރައީސް ނިންމެވީ، މި ބައިލެޓްރަލް ލެވެލްއެއްގަ މަސައްކަތްކޮށްގެން ވާހަކަ ދައްކައިގެންނޭ މި އަނެއް މި ފަހަރު މި ކޮންޓްރެކްޓްތައް އާކުރަން ވާނީ. އެހެންވީމަ އޭރު އަޅުގަނޑުމެން މަސައްކަތްކޮށްގެން ވާހަކަ ދެއްކި ދެ ގައުމަކާއެކު ވާހަކަ ދައްކައިގެން ފައިނަލައިޒް ކޮށްލެވުނީ އޭރު އޮމާނާ އެއްކޮށް. އެހެން އޮމާންގެ އަނެއް ފިނޭންސް މިނިސްޓަރުގެ އެންމެ ދައުވަތަކަށް އަޅުގަނޑު އޮމާނަށް އޭރު ދަތުރެއްވެސް ކުރިން މި ޑިސްކަޝަންތައް، އޭގެ ޑިސްކަޝަންތަކަށް ފަހުގަ އޮމާންގެ ނެޝަނަލް އޮއިލް ކޮމްޕެނީއާ އެސްޓީއޯއާ އެއްކޮށް އެރޭންޖްމަންޓްތަކެއް ހެދިގެން މިހާރު ތެޔޮ މި ގަތުމަށް ކަންތައް މިދަނީ. އެހެން އަސްލު އޭރު ރައީސް މުއިއްޒު މި ވެރިކަމާ ހަވާލުވެވަޑައިގެންފަ ނިންމެވި ގޮތަށް އަޅުގަނޑުމެން މިހާރު މި އެކަންތައް މި ގެންދަނީ. މިވަގުތު އަޅުގަނޑުމެންގެ ކޮންޓްރެކްޓް އޮތީ އޮމާންގެ ނެޝަނަލް އޮއިލް ކޮމްޕެނީއާ އެކުގަ. މިސް ޝިޔާމް. އާދެ، މި އަޅުގަނޑަށް މި އަމާޒުވި ސުވާލަށް ދަންނަވާލަން އޮތީ، މި ދެން އޮޕަރޭޝަނެއްތާ ދެއްތޯ؟ މި ކޮންމެ ގޮތެއް ވިޔަސް، އެފްއެސްއެމުން މި ތެޔޮ މި ފޯރުކޮށްދެނީ މިފްކޯ ބައެއް ފަހަރު ހަމަ މި އަނެއްހެން ދަންނަވާ ކަމަށް މިފްކޯގެ އޮޕަރޭޝަނަށް ބޭނުންވާ ތެޔޮ ވެސް އެބަހުރޭ ޑިލޭ. ދެން އެ ލޮޖިސްޓިކަލީ އަންނަ އުނދަގޫތަކާ ހެދި. އެހެންނަމަވެސް ސީދާ ތި ވިދާޅުވިހެން ދެ ދުވަހަށް ތެޔޮ ނުލިބި އަޅުގަނޑަށް ދެން ޔަގީނުން ވެސް ނާންނަ ކޯލެއް ތީ އިނގޭތޯ. ދެން އެހެންނަމަވެސް ސީދާ މިވެނި ދުވަހެކޭ ވިދާޅުވެ ދެއްވައިފިއްޔާ އަޅުގަނޑަށް ބަލާވެދާނެ ކިހާ މަހެއްތޯ އެ ދުވަހު ލޭންޑް ކޮށްފަ އޮތީ. އިނގޭތޯ؟ އަޅުގަނޑަށް ހަމަ ސީދާ ހަމަ އެއްވެސް ދުވަހެއްގަ މަހަށް ނުފުރި، ތެޔޮ ނުލިބިގެން މަހަށް ނުފުރި އެއްވެސް ދުވަހެއް މި ދިޔަ ކަމަކަށް އަޅުގަނޑަކަށް ޔަގީނުންވެސް އެ މައުލޫމާތެއް ނެތް. އަދި އަޅުގަނޑަކީ ބަރާބަރަށް މި މަސް ރިޕޯޓްތައް ބަރާބަރަށް ބަލާ މީހަކަށް ވާތީއާއެކީގަ އަޅުގަނޑަށް ސީދާ ތި ވިދާޅުވި ދުވަހެއް އައިޑެންޓިފައި ނުވެގެން މިއުޅެނީ. އެހެންނަމަވެސް ވިދާޅުވެދެއްވާފަ ސީދާ ސްޕެސިފިކަލީ އެ ދުވަހަކު މަސް ލޭންޑް ކޮށްފަ ހުރި މިންވަރު އަޅުގަނޑު ބަލާލާފަ ދަންނަވާލާނަން. އިނގޭތޯ؟ އިރާދަކުރެއްވިއްޔާ ހަމަ ބަރާބަރަށް މި ތެޔޮ ދެވޭ. އެހެންނަމަވެސް މީގަ އެބައުޅޭ ދެ ކަމެއް. އެއްކަމަކީ މި ލޮޖިސްޓިކަލީ މި އަންނަ އުނދަގުލަކާ ހެދި ލަސްވެދާނެ. ދެން ހަމަ އެނގިވަޑައިގަންނަވާނެ ފިނޭންސް މިނިސްޓްރީގެ ސޭއެއް އެބަ އޮންނަން ޖެހޭ މިފްކޯއަށް މި އެފްއެސްއެމުން ތެޔޮ ދިނުމުގަ ނޫނީ އެސްޓީއޯއިން ތެޔޮ ދިނުމުގަ. އެހެން ވެއްޖެ ކަމަށް ވަންޏާ އެ އެރޭންޖްމަންޓާ އެކީގަ ހުރެދާނެ ފަހަރުގަ ތެޔޮ ހުރެވެސް ތެޔޮ އަނެއް މި ދޫކުރަން ނުފެށި. އެކަހަލަ ދެ ދުވަހެއްގެ ޑިލޭ ޔަގީނުންވެސް. އެހެންނަމަވެސް އެއީ ޑިލޭއެއް. އެއީ އެއްވެސް ދުވަހެއްގަ ތެޔޮ ނުދެވި ދިޔަ ދިޔުމެއް ނޫން. އެހެންނަމަވެސް އެނގިވަޑައިގަންނަވާނެ ފައިސާ ކަންތަކީ ބަރާބަރަށް އެ ހުރިހާ އިންތިޒާމްތަކެއް ހަމަޖެހިގެން ކުރިއަށް ގެންދެވޭ ކަންތައްތަކަކަށް ވާތީއާ އެކީގަ އެ އިންތިޒާމްތައް އެގޮތަށް އޮންނާތީ އެގޮތަށް މަސައްކަތް ކުރެވެމުން އެދަނީ. އިނގޭތޯ؟ ދެން އަޅުގަނޑު ވަރަށް އުފާވެއްޖެ. 11 12. އަޅުގަނޑު ބަލާފަ ދަންނަވާލާނަން. އިނގޭތޯ؟ އަނެއް މި ތި ދެ ދުވަސް ކިހިނެއްތޯ ޔަގީނުން ވެސް ދަންނަވާލާނަން. ހަމަ މީޑިއާގަ ވެސް ދަންނަވާލާނަން. އިނގޭތޯ؟ ތެންކް ޔޫ ވަރަށް ބޮޑަށް. އާދެ، އަޅުގަނޑުމެން ދެންނެވި ގަޑިވެސް ޖެހިއްޖެ. އެކަމަކު އެންމެ ބޭފުޅަކު މިހާރު އޮތީ. އެހެންވީމަ އެ ބޭފުޅާ ފުރުސަތު އަޅުވާފަ އަޅުގަނޑު ނިންމާލާނަން. އަޅުގަނޑުމެންގެ ވަޒީރުންގެ މެން އިޒްނައާ އެކުގަ. ޕީއެސްއެމުން މަރިޔަމް ވަފާ. ތެންކް ޔޫ މިނިސްޓަރ ވަރަށް ބޮޑަށް. އަޅުގަނޑު ސުވާލަކީ، މިހާރުގެ މި ހާލަތު ގްލޯބަލީ އަދި ހަމައެކީގަ ރާއްޖޭގަ ވެސް މި ކަންތައްތައް ހިނގަމުންދާ މާލީ ނިޒާމްގެ ތެރެއިން ހިނގަމުންދާ ގޮތަށް ބަލާއިރު ސަރުކާރުން ވަރަށް ހާއްސަ އިސްކަމެއް ދެއްވައިގެން ފެއްޓެވި މަސައްކަތެއް ޕޭ ހާމަނައިޒިންގެ މަސައްކަތަކީ. މިކަމަށް އެއްވެސް ވަރަކަށް ހުރަސް އެޅިދާނެތޯ މިހާރު މިއޮތް ހާލަތާ އެކީގަ؟ ދެން އަނެއް ސުވާލަކީ، އައްޑޫ ސިޓީ ކައުންސިލުން އެބަ މިއަދު ބަޔާނެއް ނެރެފަ އިނގޭތޯ އެކޮޅަށް އެފްއެސްއެމްގެ އެހީތެރިކަމާއެކީގަ މި ތެޔޮ ނުލިބޭ ކަމަށް، ހާއްސަކޮށް ޕެޓްރޯލްގެ އަގު ވަރަށް މަތިވެފަ ވާ ކަމަށް އައްޑޫ ސިޓީގަ. މިކަމާ މި ކިހާވަރެއްގެ ހަގީގަތެއްތޯ އަދި ސަރުކާރުގެ ސަމާލުކަމަށް މިކަން އައިސްފަ މިކަމަށް ބެލެވޭތޯ އެޑްރެސް ކުރެވޭތޯ؟ ޝުކުރިއްޔާ. ތެންކް ޔޫ އިނގޭތޯ. މި ޕޭ ހާމަނައިޒޭޝަންގަ ރައީސް ވެރިކަމާ ހަވާލުވެވަޑައިގެންނެވި ފަހުން މި ކުރެވުނު މަސައްކަތުގަ އެކުގަ މިހާރު 93% ޕޭ ހާމަނައިޒް ކުރަން ޖެހޭ ހުރިހާ މުވައްޒަފުން ޕޭ ހާމަނައިޒް ވެ ނިމިފަ އޮތީ. އެހެންވީމަ، ދެން އަދިވެސް ދެން މިހާރު އަޅުގަނޑުމެންނަށް މި ރައީސް އޮފީހުން ރައީސް ދެއްވާފަ އިންސްޓްރަކްޝަނަކީ ވީހާވެސް އަވަހަކަށް ބާކީ ތިބި މީހުން ކުރާށޭ. އަދި މި ހާލަތާ އެކުގަ އަދި އަޅުގަނޑުމެން އެކަންތައް އަވަސްވެސް ކުރަން ބޭނުން. އެއީ، އަދި ދުނިޔޭގެ މި އަންނަ ބަދަލާ އެކުގަ ތަކެތީގެ އަގު ބޮޑުވޭ. އަދި ރާއްޖޭގަ އަޅުގަނޑުމެން ކިތަންމެ ވަރަކަށް މި ކޮންޓްރޯލް ކުރަން އުޅުން ކަމުގައި މުޅި ދުނިޔެއަށް އަންނަ ބަދަލެއް އަންނާނެ. އެހެންވީމަ މި ދެންނެވިހެން އެމީހުންނަށް ޕޭ ހާމަނައިޒް ނުކުރެވިއްޖެ ކަމަށް ވެއްޖިއްޔާ، ލިބޭ އާމްދަނީ މަދުވާނެ. އެހެންވީމަ އަޅުގަނޑުމެން މިހާރު ވަރަށް އަވަހަށް ބާކީ ހުރި 7%ގެ މުވައްޒަފުންގެ ޕޭ ހާމަނައިޒޭޝަން އިރާދަކުރެއްވިއްޔާ ނިންމާނެ އިނގޭތޯ. އެކަން އަޅުގަނޑުމެން ލަހެއް ނުކުރާނަން. ދެން އޮތް ސުވާލަށް މިނިސްޓަރތޯ ޖަވާބު ދެއްވާނީ؟ ނޫނީ އަޅުގަނޑު ކުޑަކޮށް ބަލާލަން އިނގޭތޯ ތި އަޅުގަނޑަށް ބްރީފެއް އައި އަޅުގަނޑު އަން މިތަނަށް އައުމުގެ ކުރިން އަން މި އަނެއް އެފްއެސްއެމްގެ ތެޔޮ އަން މި އައްޑޫ ނުލިބޭތީ ކައުންސިލުން އަން މި ބަޔާނެއް ނެރުއްވި ވާހަކަ ދެއްތޯ. މި ދެން އަޅުގަނޑު ވަރަށް ހަމަ ޕްރިލިމިނަރީކޮށް އަން އަހާލިން އެސްޓީއޯގެ ކިހިނެއްތޯ އެފްއެސްއެމުން ވިދާޅުވަނީ ގަމުން ލިބޭ. އެކަމަކު އަޅުގަނޑަށް ހީވަނީ އަނެއް މި ދެން އެތާ ތިބޭ އޭޖެންޓުން އަތުގަ ލިބޭ އަގު ބޮޑުވަނީ. ދެން ހަމަ މި އަނެއް މި އެސްޓީއޯގެ އަޅުގަނޑު ދެންނެވިން އަނެއް މި ބަލާދޭށޭ މި ކަންތައް ބަލާފަ މި އިކޮނޮމިކް މިނިސްޓަރާ ވެސް އަޅުގަނޑު ހީވަނީ އެބަ މަޝްވަރާ ކުރެވޭހެން އެކަމުގަ ކިހިނެއްތޯ ހެދޭނީ. އަސްލު މި ތެލުގަ ދިމާވާ މައްސަލައަކީ އަޅުގަނޑު ހީވާ ގޮތުން ވެއްޖެ ރަނގަޅު ސަރަހައްދެއްގަ މި ތެޔޮ ރައްކާކޮށްގެން މުޅި އައްޑޫގެ ރައްޔިތުންނަށް ލިބޭނެ މެކޭނިޒަމެއް ރޭވުން އެއީ މިހާރު އަޅުގަނޑުމެން ކޮންމެހެން ކުރަންޖެހޭ ކަމެއް. ކުރީގަ ވެއްޖެ ކަމަށް ވެއްޖިއްޔާ، ގަމަކަށް ހުރިހާ އެންމެންނަކަށް ނުދެވޭނެ ދެއްތޯ ތެޔޮ ބަލައިވެސް. އެހެން އެކަހަލަ އަޅުގަނޑަށް މިވަގުތު ދަންނަވަން އޮތީ އަޅުގަނޑު އެސްޓީއޯގަ ދަންނަވާނަމޭ އައްޑޫގަ އެ ދިމާވެގެން މައްސަލަ ދިރާސާކޮށްފަ އަވަސް ހައްލެއް މި އޭގަ ހޯދަ ދޭން އެ ޕްރޮބްލަމް އުޅޭކަމަށް ވެއްޖެކަމަކު އަޅުގަނޑަށް އިނގުން ހަމަ ގައިމުވެސް އަނެއް މި އެފްއެސްއެމުން އަނެއް މި އެސްޓީއޯއިން ކޮންފާމް ކޮށްދިން އަނެއް މި ގަމުން ލިބޭނެ މި ޝެޑް ރޭޓުގަ މާލޭގަ މި ލިބޭ. މި ހަމަ މި އެ ވާހަކަ އަޅުގަނޑު އޮތީ ދަންނަވާލަން. މި އަޅުގަނޑު މި ގެންދަނީ ދެން މިނިސްޓަރ ޝިޔާމް ވެސް އެ ވިދާޅުވި ގޮތަށް މިނިސްޓަރ ޝިޔާމް ހަމަ ޑެއިލީ މާކެޓްސްއަށް ހަމަ ރީޗް އައުޓް ވެގެން އެކި ތަންތަނަށް މިސާލަކަށް ހަމަ މަސްވެރިންނާ ވެސް ރީޗް އައުޓް ވެގެން މިނިސްޓްރީން އެ ގެންދަވަނީ. ހަމަ އެގޮތަށް އަޅުގަނޑުމެން ވެސް މި ގެންދަނީ ފިއުލް ޝެޑް ހުރި ތަންތަނާ އަދި ފިއުލް ވިއްކާ ޕްރައިވެޓް ސެކްޓާގެ ފަރާތްތަކާ ވެސް އެއްކޮށް ހަމަ މިނިސްޓްރީ މެދުވެރިވެގެން ވާހަކަ ދައްކަމުން މި ގެންދަނީ. ދެން އަޅުގަނޑުމެން މި ދައްކާ ވާހަކަޔަކީ މި ހަމަ މި ކްރައިސިސްއެއްގަ ހަމަ އައިސްފާނެ މި ކޮންސާން އިނގޭތޯ ނުވަތަ މައްސަލައެއް ވެސް އައިސްފާނެ. އެހެންވީމަ އެ މައްސަލަ ހައްލު ކުރުން އަޅުގަނޑުމެން މި ބަލަނީ. އެ ރާއްޖޭގެ އެއްވެސް އައިޓަމްއެއް ހުސްވިޔަ ނުދީ، އެއްވެސް ބާވަތެއް ހުސްވިޔަ ނުދީ، ފޯރުކޮށްދޭން ޖެހޭ ތަންތަނަށް ފޯރުކޮށްދިނުން. ދެން މީގަ މިނިސްޓަރ ޝިޔާމް ވިދާޅުވި ވާހަކަފުޅު އަޅުގަނޑު ވެސް ހަމަ ރިޕީޓް ކޮށްލާނަން. ބައެއްފަހަރު އެބަހުރޭ މުދާ ގޮއްސަ ގެ މި އެޑްމިނިސްޓްރޭޓިވް ބައެއް ކަންތައްތައް ހަމަޖައްސަން ޖެހޭ ހަމަޖެއްސުމުގަ ލަސްވާ މައްސަލަތައް ވެސް އިނގޭތޯ. އެހެން ވެސް އެބަވޭ. އެކަން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލީ. މީގަ ދެން މި ފޮރުވާކަށް ވަކި އެއްޗެއް ނެތް އިނގޭތޯ އިތުރަކަށް. އާދެ، އާދެ. މިއަދުގެ މި ޕްރެޒެންޓޭޝަންގަ ޒަމީރު ވެސް ފާހަގަކުރައްވާފި އަދި މި ސައީދު ވެސް ފާހަގަކުރެއްވި މި ދުނިޔޭގަ މި އަގުތައް މުދަލުގެ މި ފްރައިޓް ޕްރައިސަސް ވެސް އަގު ބޮޑުވެގެން ގޮސްފަ ވާކަމަށް އަދި މި ދަތުރުފަތުރު ކުރުމުގަ އާ މި ދަތިތަކާ ގުޅިގެން މުދާ ރާއްޖެއަށް އައުމުގަ ވެސް ދަތިތަކެއް އުޅޭކަމަށް، އަޅުގަނޑުމެންނަށް މައުލޫމާތު ލިބިފަ ވޭ. ދެން ހަމަ ވަރަށް ގިނަ ވިޔަފާރިވެރިންގެ ވެސް ކަންބޮޑުވުން އެއްކަމެއް މި ކަންކަމުގެ އިތުރަށް މި ދިވެހިރާއްޖޭގެ ބަނދަރުގެ ދަތިކަމާ ހުރެ މި މުދާ ބޭލުމުގެ ވަރަށް ބޮޑެތި ދަތިތަކެއް އެބަހުރި، ޑިލޭތަކެއް އައިސް މުދާ ނުބޭލި ލަސްވެގެން ފަސްވެގެން ދާ ކަމުގެ މި މައުލޫމާތު. ދެން ހަމަ އަޅުގަނޑު ދެންމެގަ މިތަނުގަ އިންދާ ވިޔަފާރިވެރިގެ މެސެޖެއް އައި، މި 30/3/2026ގަ އައި ކޮންޓޭނަރެއް މިހާރު 18 ދުވަސް ފާއިތުވެގެން ދިޔައީއޭ. އަދި އެ މުދާ ކްލިއަރ ނުވެޔޭ. އެހެންމަ ބައެއް މުދާ މިކޮޅަށް އައިސް ބަނދަރުގަ އެބަ ހުއްޓޭ، އެކަމަކު ބޭލޭނެ ގޮތެއް ނެތޭ. އެހެންމަ މިކަން ހައްލު ކުރުމަށްޓަކާ މި ހަނގުރާމަޔާ ގުޅިގެން މިއަންނަ ޑިލޭތަކާ އެކުގަ އިތުރަށް މި ހާލަތު ގޯސްވުމުގެ ފުރުސަތު އޮތަތީވެ، ކޮބާތޯ މި ކޮމިޓީން މިކަމަށް ހާއްސަ އިސްކަމެއް ދީގެން ރަނގަޅު ކުރުމަށްޓަކާ ކުރާ މަސައްކަތަކީ؟ އެ ޖަވާބު ދޭން އިނގޭތޯ. ދެން އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން ހަމަ މި ޕްރެސް ނިމުނީމަ ތި މެސެޖް ފޮނުއްވި ފަރާތަށް އަޅުގަނޑުމެންނަށް ގުޅުވާލަދިނުން ވެސް އިނގޭތޯ. އަޅުގަނޑު މި ހަމަ ވަރަށް ޕާސަނަލީ ތިކަން ބަލާދޭނަން އިނގޭތޯ. ތީގަ ދެން ހަމަ އިތުރު އެއްވެސް ކަހަލަ މި ޕޮލިޓިކަލް ނުބައި ނިޔަތެއް ނުނަންގަވާތި. އަޅުގަނޑު ހަމަ ވަރަށް ޕާސަނަލީ ތިކަން ބަލާދޭން ބޭނުން. އެއީ ސަބަބަކީ އަޅުގަނޑު މިނިސްޓްރީން ހަމަ ވަރަށް ގިނަ އަދަދެއްގެ ސްޓާފުން މާކެޓްސްއާ އެއްކޮށް ޑެއިލީ މިދަނީ މަސައްކަތް ކުރަމުން. ދާއިރުގަ މާކެޓްސްގަ ހަމަ އަޅުގަނޑު ޕްރެޒެންޓޭޝަންގަވެސް ދެންނެވި ފަދައިން އަދި ކޮންމެ ނިއުސް ކޮންފަރެންސެއްގަވެސް މި ދަންނަވާ ފަދައިން ހަމަ ވަރަށް ގިނަ އިމްޕޯޓަރުންނާ ހޯލްސޭލް މުދާ ވިއްކާ ފަރާތްތަކާ އެކުގަ ހަމަ ވާހަކަ ދެކެވިގެން އެބޭފުޅުން ކަންބޮޑުވާ އެއްޗެއް އައިޓަމެއް އިނދެއްޖެ ކަމަށް ވަންޏާ މިގެންދަނީ އެ އައިޓަމެއް ކްލިއަރ ކޮށްދޭން. ވަކި ކާބޯތަކެއްޗެއް ވެސް ނޫން އިނގޭތޯ. ހަމަ މިސާލަކަށް ޓުއަރިޒަމް އިންޑަސްޓްރީއަށް ބޭނުންވާ އައިޓަމެއް އިން ކަމުގަ ވިޔަސް ޓުއަރިޒަމް މިނިސްޓަރ އެބަ އިންނެވި ކައިރީގަވެސް. މި ނުވަތަ އެހެން އިންޑަސްޓްރީއަކަށް ބޭނުންވާ ބާވަތެއްގެ މުދަލެއް ކަމަށް ވިޔަސް. މިސާލަކަށް މިހާރު އެގްރިކަލްޗާގަ މި ވަކި ކަހަލަ މި އައިޓަމެއް މިސާލަކަށް މި މާކެޓަށް ބޭނުން ވަނީ. އެ އައިޓަމް ގެންނަ ބޯޓު އައީ. ދެން ތެދުފުޅެއް ބަނދަރުގަ އެބަހުރި މައްސަލަތައް، ރަނގަޅު ކުރަން ޖެހޭ މައްސަލަތައް. އެ މައްސަލައިގެ ބޮޑު ބަޔަކީ ކެޕޭސިޓީ ނެތުން. 19% އިމްޕޯޓް އިތުރުވި ވާހަކަ އަޅުގަނޑު ދެންނެވީ. ރާއްޖޭގެ އާބާދީ އިތުރެއް ނުވޭ ސިގްނިފިކަންޓްލީ. އެކަމު މި މުދާ އެތެރެވީ ވިޔަފާރި ގިނަވެގެން، ޕްރޮޖެކްޓްތައް ހިނގާ އަދަދު ގިނަވެގެން، އައި ޓުއަރިސްޓުން ގިނަވެގެން. މިހާރު މިއުޅެނީ ޓުއަރިސްޓުން އަންނަ ވަރު މަދުވެގެންނޭ ބައެއް ނޫސްތަކުން ބުނަނީ. އެހެންވިޔަސް މުދާ އެބަ އިތުރުވެއެއް ނޫންތޯ. މުދާ އިތުރުވަނީ ޕްރޮޖެކްޓްތައް ރަން ކުރާތީ އަދި ބޮޑު އަގުގަ ވިޔަސް. އިނގޭތޯ؟ އެހެންވީމަ އެ ކޮންޖެސްޝަންއާ އެއްކޮށް މިއަށް ޕާމަނަންޓް މި ދެމިއޮންނަ ހައްލެއް ހޯދުމަށްޓަކާ ރައީސް އެވަނީ ރިޔާސީ ބަޔާނުގަ ނިންމަވާފަ 2027ގެ ނޮވެމްބަރަށް މި ތިލަފުއްޓަށް ބަނދަރު ބަދަލުކުރަން، ވިޔަފާރި ބަނދަރު ބަދަލުކުރަން. އިނގޭތޯ؟ މީގެ ކުރިން އެއްވެސް ވެރިޔަކު ނެންގެވި ޑިސިޝަނެއް ނޫން. އިނގޭތޯ؟ އެއްވެސް ވެރިޔަކު. އެހެން މިއަދު ވިޔަފާރިވެރިން އެކަން އެންމެ ބޮޑަށް ފާހަގަކުރައްވަނީސް. ދެން އަޅުގަނޑު ހަމަ ހަގީގަތުގައި މިނިސްޓަރާ އަޅުގަނޑާ އަދި އެހެން މިނިސްޓަރސް ވެސް ހަމަ ވަރަށް ގާތުން މި މަސައްކަތް ކުރަނީ އިންޑަސްޓްރީތަކާ ވެސް. އެހެންވީމަ އަޅުގަނޑު މި ދެންނެވީ. އިނގޭތޯ؟ މިނިސްޓަރ ޝިޔާމް އެއްޗެއް ވިދާޅުވި. މި މައުސޫމްގެ މި އޭރު ކުރެއްވި ސުވާލު އަދި ހަމައެއާއެކީގަ މި 11/12 ދެން އަޅުގަނޑު ބަލާލީ މި ހަމަ އިނގޭތޯ މިތާ އިނދެ. 11 ވަނަ ދުވަހު 10 ޓަނު، ދެން މަސްވެރިކަން ދަށް ހަފްތާއެއް ވެސް މެ 12 ވަނަ ދުވަހު 75 ޓަނު އިނގޭތޯ. 11 ވަނަ ދުވަހު 430,380 ރުފިޔާ އެބައޮތް ދޫކުރެވިފަ މިފްކޯއިން. އަދި ހަމައެއާއެކީ 12 ވަނަ ދުވަހު 1,073,211 ރުފިޔާ 82 ލާރި އެބައިން މިފްކޯއަށް ލޭންޑް ކުރި މަހަށް ދޫކުރެވިފަ. އެހެންވީމަ، މަހަށް އިރާދަކުރެއްވިޔާ އެބަ ފުރޭ ﷲ އިރާދަފުޅު އިނގޭތޯ. ދެން އެންވެރިކަން ވެސް ރަނގަޅުވެގެން މި އައީ އިނގޭތޯ. އިއްޔެ މިސާލަކަށް އިއްޔެ ގާތްގަނޑަކަށް އަޅުގަނޑުމެންނަށް ރެކޯޑް މިފްކޯ ލޭންޑް ކޮށްފަ އެބަ 233 ޓަނު އިނގޭތޯ. މިކަހަލަ ޓްރެންޑެއް މިހާރު މި އިނދީ މައްޗަށް. އެ ދަނީ ހަމަ އަޅުގަނޑުމެން ވެސް މި އަންނަނީ ހަމަ ތައްޔާރުވަމުން. އަދި ބޯޓު ފަހަރު ވެސް ހަމަ ދިމަދިމާލަށް މަސް ކިރުމުގަ މަސްވެރިންނަށް މި ދިމާވާ އުނދަގުލުގަ އަނެއްކާ މިކަހަލަ ތެޔޮ އަގުބޮޑު ވަގުތެއްގަ މި ދުރަށް ދުއްވަން ނުޖެހޭނެ ގޮތަކަށް ވެސް އަޅުގަނޑުމެން މިދަނީ މި މަސައްކަތް ކުރަމުން. ބޯޓުތައް ދިމަދިމާލަށް ޑިޕްލޮއި ކުރެވެން ހުރި މިންވަރަކުން ޑިޕްލޮއި ކުރުމުގެ މަސައްކަތް ވެސް މިދަނީ ކުރަމުން. އިނގޭތަ؟ ތެންކް ޔޫ ވަރަށް ބޮޑަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހުރިހާ ބޭފުޅުން އިނގޭތޯ. އިރާދަކުރެއްވިޔާ މިއަންނަ އާދިއްތަ ދުވަހުވެސް ހަމަ މި ހަނގުރާމަ މިޑްލް އީސްޓްގަ ހިނގާފަ އަދި އަޅުގަނޑުމެން އެޑްރެސް ކުރަން ޖެހޭ ކަމެއް އޮތީ ﷲ ރަޙްމަތްޕުޅާއެކު އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ބައްދަލު ކުރާނަން. އެކަމަކު ހަނގުރާމަ ނިމި ނޯމަލް ވެއްޖެ ކަމަށް ވެއްޖިއްޔާ މި ކޮމިޓީ އަޅުގަނޑު ހިޔެއްނުވޭ ރައީސް ބާއްވާނެހެން. And so, until we meet again on Sunday, މިވަގުތަށް ދެން ގުޑްބައި އިނގޭތޯ. ތެންކް ޔޫ.